ޝުކުރިއްޔާ މިނިސްޓަރ އިރުތިޝާމް، އަދި މިނިސްޓަރ ޒެނީޝާ، އަދި ޑެޕިއުޓީ މިނިސްޓަރ އަބްދުލް މުހުސިން ހަމީދު، އަދި އެސޯސިއޭޝަންގެ ނާއިބު ރައީސް ހުސެން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަލްމުދިޝް ގައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ ފަހު މެޗުގަ މިރޭ އެއްކޮޅު މި ވާދަކުރަނީ ޕޮލިސް ކްލަބް އަދި މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. އަދި މިރޭގެ މި މެޗަކީ ފޯރި ގަދަވެގެން ދާނެ މެޗެއް. އަޅުމެން އަދި މިވަގުތު ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދި މަރުޙަބާ ދަންނަވަން. އަދި މިރޭގެ މެޗް ފޯރި ގަދަވެގެންދާ އެއް ސަބަބު އަޅުގަނޑު ހަމަ ފުރަތަމަ ދަންނަވާލާ ހިތްވޭ. މިރޭގެ މެޗް ފޯރި ގަދަވެގެންދާ ފުރަތަމަ ސަބަބަކީ، މިރޭގެ މެޗް މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށްފިކަމުގަ ވާނަމަ، އާދެ، ލީގު ލިބިގެންދާނީ ފޯމްލަކު އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުމަށް. އެއީ ސަބަބަކީ މިސްކިތްމަގު އެންމެން ގުޅުން ޕޮލިސް ކްލަބް މިވަގުތު އޮތީ އަދި 9 ޕޮއިންޓާއެކީގަ. އެހެންކަމުން މިރޭގެ މެޗު ސީދާ ތިން ސެޓުން އަދި މޯލްޑިވިއަން ކާމިޔާބުކޮށްފި ކަމުގަ ވާނަމަ، އަދި 9 ޕޮއިންޓް ހަމަވެގެން ދާނެ މޯލްޑިވިއަންއަށް ވެސް. އެއާއެކީގަ އަދި ސެޓްގެ ތަފާތުން ނުވަތަ ކާމިޔާބުކޮށްފަހުރި މެޗްތަކުގެ ސެޓްތަކުގެ ތަފާތުން ކުރި ލިބޭނީ މިސްކިތްމަގު އެންމެންގެ ގުޅުމަށް. އެއާއެކީގަ މި މެޗުގެ ނަތީޖާ ވެގެންދާ ގޮތަކުން މިރޭ މިސްކިތްމަގަށް ލީގު ލިބުމަކީ އެކަށީގެންވާ ކަމެއް. އަނެއްކޮޅުން މޯލްޑިވިއަންއަށް މިރޭ ހަމައެކަނި އޮތް ގޮތަކީ މިރޭ ފަސް ސެޓަށް ނުގޮސް މިރޭ ޕޮލިހުންގެ މައްޗަށް ނުވަތަ ޕޮލިސް ކްލަބްގެ މައްޗަށް މިރޭގެ މެޗް ކާމިޔާބު ކޮށްގެން ނިންމާލުން. އެނޫން އިތުރު އެއްވެސް ފުރުސަތެއް ހަގީގަތުގަ ނެތް. އަދި ޕޮލިހަށް ވެސް މިރޭގެ މެޗް ކާމިޔާބު ކޮށްގެން ސީދާ ތިން ސެޓުން ކާމިޔާބު ކޮށްގެން ލީގު ކާމިޔާބު ކުރުމުގެ ފުރުސަތު އެބައޮތް. އެހެންކަމުން ދަންނަވާނީ މިރޭގެ މެޗަކީ މިސްކިތްމަގަށް ވެސް އަދި އޭގެ އިތުރުން މޯލްޑިވިއަންއަށް ވެސް އަދި ޕޮލިސް ކްލަބަށް ވެސް އަޅުގަނޑު ދަންނަވާނީ އިންތިހާޔަށް މުހިއްމުވެގެންދާ މެޗެކޭ. އަދި ލީގުގެ ފަހު މެޗް، މެޗް ސްޓާޓް މިކުރަނީ މޯލްޑިވިއަނުން. އަޅުގަނޑާ އެކީގަ މެޗްގެ ޓެކްނިކަލް މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކުރައްވާނީ އަދި ގައުމީ އަންހެން ޓީމުގެ އަދި އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ މަސައްކަތް ކުރައްވާ ޝުއޭބް. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ މިރޭގެ މެޗަށް. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އަޅުގަނޑު މި ފާހަގަކޮށްލީ ހަމަ ފެށުމުގެ ގޮތުން ވެސް މިރޭގެ މެޗް ފޯރި ގަދަ ވެގެން ދާނެ. ހަމަ ބައެއް ކަހަލަ ޓެކްނިކަލް މައުލޫމާތު މި ގެނެސްދިނީ. ޔަގީނުން ވެސް މިރޭގެ މި މެޗް ތިން ޓީމަކާ އެބަ ގުޅިގެންދޭ. މިސްކިތްމަގު އެންމެންގެ ގުޅުން ފޯމްލަކުގެ ރައްޔިތުންނާ ގުޅިފަ މިއޮތީ. އަނެއްކޮޅު މިއޮތީ ޕޮލިސް ކްލަބް، މޯލްޑިވިއަން. މިއިން ކޮންމެ ކްލަބަކަށް އަޅުގަނޑު ދަންނަވާނީ މިރޭގެ މި މެޗްގެ ނަތީޖާ ނިކުންނަ ގޮތުން ލީގު ކަށަވަރު ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. މި މެޗްގެ އަދި ޕޮލިސް ކްލަބުން ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ. މޯލްޑިވިއަން 1، ޕޮލިސް ކްލަބް 1. އަޅުގަނޑު ދަންނަވާނީ މި ލީގުގަ މިހާތަނަށް ފެންނާނެ އެންމެ ފޯރިގަދަ އަދި އެންމެ ވާދަވެރި މެޗަށް މިރޭގެ މި މެޗް ވެގެން ދާނެ. އަދި ސަޕޯޓަރުންގެ އަޑު ވެސް އަޅުގަނޑު ދަންނަވާނީ މިރޭގެ މެޗުގަ ވަކި މަޑެއް ނުވާނެ. ގްރެނަލިން. އަދި މެދުން 12 ޖަހާ ކުޅުންތެރިއެއް، އެމެރިކާގެ ކުޅުންތެރިއެއް ބްރެނަލިން. ޕޮލިސް ކްލަބްގެ ބޭރުގެ ދެ ކުޅުންތެރިން އެބަ ކުޅަމުންދޭ. އަނެއްކޮޅުން މޯލްޑިވިއަންގެ ބޭރުގެ ދެ ކުޅުންތެރިން އެބަ ކުޅަމުންދޭ. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 14 ޖޯސްނާ، އޭނަގެ ސާވިސް ނެޓަށް މިދިޔައީ. 2-3. ޝުއޭބް، މިރޭގެ މި މެޗުގަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ވާދަވެރިކޮށް ސެޓްތައް ނިމިގެން ދާނެ. އެހެންނަމަވެސް މެޗްގެ ނަތީޖާ ވެގެން ދާނެ ގޮތެއް ހަމަ އަދި ހަމަ ކިޔާކަށެއް ނޭނގޭނެ. އަދި ހަމަ މެޗް ފަށައިގެން ކުރިއަށް މިދަނީ. ކިހިނެއް ވާނެ ކަމަށް ގަބޫލު ކުރެއްވާ މެޗްގަ މި ލީގުގަ މި ދެ ޓީމްގެ ފެންވަރަށް ބަލާއިރު؟ އަދި ހަމަ ވަރަށް އެއްވަރުގެ ކުޅުމެއް އަޅުގަނޑަށް ފެނިގެންދާނެ. ވަރަށް ހަމަ ދެ ޓީމްގެ ފުދޭވަރެއްގެ ހަމަ ކުޅުންތެރިންތަކެއް، ވަރަށް ވަރުގަދަ ކުޅުންތެރިން އެބަ ހިމެނޭ. ފޯމޭޝަނަށް ބަލާއިރު ހަމަ ބޭރު ދެ ކުޅުންތެރިޔަކު އަބަދު ހަމަ މެދު ބަލަހައްޓަމުން ދާކަން އަޅުން ފާހަގަކުރަން. ދެ ޓީމުގެ ހަމަ ފޯމޭޝަނަށް ބަލާއިރު މާބޮޑު އެޑްވާންޓޭޖްތަކެއް އަޅުމެންނަކަށް ދެ ޓީމުގެ ފަރާތުން ވެސް މާބޮޑަކަށް ފެންނާކަށެއް ނެތް. އެހެންނަމަވެސް ހަމަ ކުޅުންތެރިންގެ އިންޑިވިޖުއަލް ސްކިލުން ހަމަ އެ ޓީމަކަށް ހަމަ ވިން ވެގެން ދާކަހަލަ ގޮތަކަށް އަޅުގަނޑު މިވަގުތުކޮޅު މި ފެންނަނީ ހަމަ ފެށުމާ އެއްކޮށް. އަދި ޕޮލިސް ކްލަބްގެ ސަޕޯޓަރުންގެ އަޑު މެޗު ފެށުނީއްސުރެ އަދި ހަމަ ކެނޑިގެނެއް ނުދޭ. މޯލްޑިވިއަންގެ ޖާޒީ ނަމްބަރު 2 އެއީ ކްރިސްޓިއަން. ފަރުޝާފަށް ފޮނުވާލަން އުޅުނޭ ނަމަވެސް ބްލޮކް ކުރި. ޖުޒާން. އެފަހަރުވެސް ބްރޭނާލީން. އެ ބޯޅަ ވައްޓާލަން އުޅުނީ ކްރިސްޓިއަން. މިޝެލް ކްރިސްޓިއަން އޭނައަކީ. ނަތީޖާއަކީ 5-3. ޕޮލިސް ކްލަބް 5. ސްމާޓްކޮށް ހަމަ ވައްޓާލި ބޯޅައެއް ހަމަ އަތުން ހަމަ ޑްރޮޕް ކޮށްލިތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. މި ފަހަރު ވެސް ބްލޮކް ޖެހިފަ ބޭރަށް މިދިޔައީ. މިޝެލް ކްރިސްޓިއަން. މޯލްޑިވިއަންގެ ސަރވިސް. ސަމާ. ވަރަށް ރަނގަޅު ރިސީވެއް. ބްރެނަލިން މަޑުމަޑުން ބްލޮކް މަތިން ވައްޓާލި. އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ ވަރަށް ގިނަ އެޑްވާންޓޭޖްތަކެއް އޭނަ ކުރީގަ ހުންނަ ކޮންމެ ވަގުތަކު ނަގާނެ. ޝުއައިބް އެހެންނޫންތޯ؟ އާދެ، އަދި ފުދޭވަރަކަށް ހަމަ ސްކިލް ރަނގަޅު ކުޅުންތެރިއެއް. ވަރަށް އިންޓެލިޖެންޓް ޕްލޭޔަރެއް. އަބަދުވެސް ހަމަ ބޯޅަތަކަށް ހަމަ ވިސްނައިގެން އޭރުގަ އިންނަ އެންމެ ރަނގަޅު ސިޓުއޭޝަންގަ ބޭނުންކޮށްގެން ހަމަ ވިން ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވެން މިދަނީ. އަދި ރާޝިދާގެ ވަރަށް ރަނގަޅު ބްލޮކެއް. ޕޮލިސް ކްލަބްގެ ސަރވިސް. ލީން. ޝަފާ. ޖޫޒާން. ހައްވާ. ފޮނުވާލި ބޯޅަ އެތެރޭގަ ޖެހިފަ ބޭރަށް ދިޔަ. އަދި ވަރަށް ރަނގަޅު ހަމަ ޑައުން ދަ ލައިނަށް ހަމަ މި ޖަހާލި ހައްވާ. އަދި ހައްވައަކީ ރާއްޖޭގެ ހުރި ހަމަ އެންމެ މޮޅު އެއް ސްޕައިކަރު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ޕޮލިހުގަ ބޮޑަށް ބޭނުންކުރަން މިދަނީ ހަމަ އޮޕޯނަންޓް ޕްލޭޔަރެއް ގޮތުގަ. އެހެން ގޮތަކަށް ބުނާނަމަ ޔުނިވާސަލް ޕްލޭޔަރެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. މިފަހަރު ވެސް ހައްވާ މަޑުމަޑުން ވައްޓާލަން އުޅުނީ. ބޯޅަ ބޭރަށް ދިޔަ. ނަތީޖާއަކީ 5-4. މޯލްޑިވިއަން 5، ޕޮލިސް ކްލަބް 8. މޯލްޑިވިއަންގެ ސަރވިސް. ޝަފާ. ލީން. އަރީޝާ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ. ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. އަދި ޕޮލިސް ޓީމަށް ބަލާއިރުގަ ހަމަ ގައުމީ ޓީމަށް ނިސްބަތްވާ ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް އެބަ ހިމެނޭ. އެގޮތުން އަރީޝާ، ޖޫޒާން، ސަހާ، ހައްވާ، ހަތަރު ކުޅުންތެރިޔަކު މިވަގުތު ހަމަ އެބަ ތިބި ގައުމީ ޓީމަށް ނިސްބަތްވާ. ޝަފާ. ހައްވާ ބޯޅަ ފޮނުވާލި. ކްރިސްޓިން. ވަރަށް ރަނގަޅު ދެންމެ. މިޝަލް ކްރިސްޓިން އެ ބޯޅަ ފޮނުވާލި. މެދުން ވަރަށް ރަނގަޅު އެޓޭކެއް. ވަރަށް ރީތިކޮށް ހަމަ ހިން ދެމިލާ ޖަހާލިތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ޝަފާ. ލީން. ސަހާ. ހައްވާ މަޑުމަޑުން ފޮނުވާލި. މާޖިދާ. ބާރު އެޓޭކެއް ނަމަވެސް އޭ ކުރިން ބްލޮކަށް އެރި ސަހާ. ސަހާގެ އަތް ނެޓްގަ ޖެހުނީ. ނަތީޖާ ހަމަހަމަ މިވީ. 8-8. މާޖިދާގެ ވަރަށް ބާރު އެޓޭކެއް ފެނިގެން މިދިޔައީ. ޝަފާ. ބްރެނަލިން. ޗާންސް ބޯލް. މާޖިދާ. ވަރަށް ރަނގަޅު ބްލޮކެއް މިފަހަރު ހައްވަޔާ ސަހާޔާ ދެ ކުޅުންތެރިން އަރާ ބްލޮކް ކުރި. ސަހާޔަކީ މެދުން ވަރަށް ރަނގަޅަށް އެގޮތަށް ގިނަ ބޯޅަތަކެއް ބްލޮކް ކުރާ ކުޅުންތެރިއެއް، ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. ރާއްޖޭގެ އަންހެން ކުޅުންތެރިންނަށް ބަލާއިރު އިސްކޮޅުން ވަރަށް ދިގު ކުޅުންތެރިއެއް ސަހާ މި. އަރީޝާ. ހައްވާ އަނެއްކާވެސް ފޮނުވާލި. މާޖިދާ ބޯޅަ ފޮނުވާލި. ޖޯސްނާ. ޖޯސްނާ އޭނައަކީ ވަރަށް ބޮޑަށް އޭނާގެ ސިކުނޑި ބޭނުންކޮށްގެން ކުޅޭ ކުޅުންތެރިއެއް. އަދި ވަރަށް ފާސްޓް ކުޅުންތެރިއެއް. އެންމެ ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ދުއްވާލި ބޯޅައެއް އަތުލާ ހަމަ މި އެޓޭކް މި ކޮށްލީ. އަދި މިފަހަރު ރިސީވް ނުވެ ބޯޅަ ގެއްލިގެން މިދިޔައީ. އެ ބޯޅަ ނަގަން މަސައްކަތް ކުރި މާޖިދާ އޭނާ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ރިސީވް ކުރި ބޯޅަ އަދި ދިޔައީ ޖޯސްނާ. މަޑުމަޑުން ބްލޮކްގަ ޖެހިފަ ދިޔައީ ބްރެނަލިން. މިޝަލް ކްރިސްޓިން. މެދުން ދެންމެ ޝައުފާ ފޮނުވާލި ބޯޅަ އަދި ރަނގަޅަށް ރިސީވް ނުވެ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ނަތީޖާއަކީ މޯލްޑިވިއަން 9، ޕޮލިސް ކްލަބް 11. މޯލްޑިވިއަންގެ ސަރވިސް. އަދި މިޝަލް ކްރިސްޓިން. ހައްވަ. ޝައުފާ އެ ބޯޅަ ފޮނުވާލި. ޖޯސްނާ. ބްލޮކްގަ ޖެހިފަ ކޯޓު ތެރެއަށް ވެއްޓުނީ. 10އިން 11. މިޝަލް ކްރިސްޓިން. މިފަހަރު އަރީޝާ ރިސީވް ކުރަން މަސައްކަތް ކުރި ބޯޅަ އަތުގަ ޖެހިފަ ފަހަތަށް ދިޔައީ. ނަތީޖާ ހަމަހަމަ މިވީ 11 11. އަޅުގަނޑު ކުރިންވެސް ފަށަމުންވެސް ފާހަގަކުރޭ މިރޭގެ މި މެޗު އެއްވެސް ޓީމަކަށް ފަސޭހައެއް ނުވާނެ. ވަރަށް ވާދަވެރިކޮށް މި މެޗު ޔަގީނުން ވެސް ދާނެ. މިޝަލް ކްރިސްޓިން. ބާރު ހަމަލާއެއް އޭނަގެ. އަދި މިޝަލް ކްރިސްޓިން ނޫން އެއީ. ލައުރެން. ބްރިޓަނީ ލައުރެން. އަދި ބްރިޓަނީ ލައުރެންއަކީ ހަމަ ފުދޭވަރަކަށް ޖަމްޕު ވަރަށް ހަމަ ހައި ދެ ކުޅުންތެރިން މި ހިމެނެނީ މޯލްޑިވިއަންގަ. ރަނގަޅަށް ބޯޅަ ހުސްކޮށްލާފި ކަމަށް ވަންޏާ ހަމަ ނިންމާ ވަރުގެ ދެ ކުޅުންތެރިން. ދެންމެ ލީން ނަގަން އުޅުނު ބޯޅަ ފަހަތަށް ދިޔައީ. އަރީޝާ ވަރަށް މަސައްކަތް ކުރޭ ނަމަވެސް ގެއްލިގެން މިދިޔައީ. އަދި ޕޮލިސްގެ ޑިސްއެޑްވާންޓޭޖަކީ މިހާރު މެދުން ކުޅޭ ކުޅުންތެރިޔާ، މޯލްޑިވިއަން ކުޅުންތެރިޔާ ހިފަހައްޓަން ވެގެން ޝަހާ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަން އެބަޖެހޭ. އަދި ނެޓްގަ ޖެހުނީ ދެންމެ ސަރވިސް. 12 13. ހައްވަ. ހައްވަގެ ސަރވިސް ބޭރަށް ދިޔައީ. އަރީޝާ. ލައުރެން. ބްލޮކަށް ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި އާއްމުގޮތެއްގަ އަޅުމެންނަށް އަންހެން ވޮލީގަ މާ ގިނަ މެދުން ލައްވާ ކުޅުވާތަނެއް ނުފެނޭ. އެހެންނަމަވެސް ހަމަ މި މެޗުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ދެ ޓީމުގެ ވެސް ހަމަ އެޓޭކްތައް ވަރަށް ބޮޑަށް ހަމަ މެދުން ކްރިއޭޓް ކުރާތަން. އަދި ރަނގަޅަށް ރިސީވް ނުވެ ދެންވެސް ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިން އަތުން ބޯޅަ ގެއްލިގެން މިދިޔަ. މިއާއެކީގަ ޕޮލިސް ކްލަބުން އަދި މެޗްގެ ފުރަތަމަ އަދި ސެޓްގެ ފުރަތަމަ ޓައިމް އައުޓް މިނެގީ. މި ނަތީޖާއަކީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް 16، ޕޮލިސް ކްލަބް 12. އަދި މިރޭގެ މެޗް މޯލްޑިވިއަން ސީދާ ތިން ސެޓުން ކާމިޔާބު ކޮށްފި ކަމުގަ ވާނަމަ، އަދި ގައުމީ ލީގް ލިބިގެންދާނީ ފުވައްމުލަކު އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުމަށް. ސަބަބަކީ މިސްކިތްމަގަށް ވެސް ލިބިފަ އޮތީ 9 ޕޮއިންޓް، އަދި ޕޮލިސް ކްލަބަށް ވެސް 9 ޕޮއިންޓް. އެހެންނަމަވެސް ސެޓްގެ ގޮތުން ކުރީގަ މިވަގުތު އޮތީ މިސްކިތްމަގު އެންމެންގެ ގުޅުން. އެހެންކަމުން މިރޭ ފަސް ސެޓަށް ނުގޮސް ޕޮލިސް ކްލަބަށް މި މެޗް ކާމިޔާބު ކުރުން މަޖުބޫރު. މިސްކިތްމަގަށް ވަރަށް ފުރުސަތު ބޮޑުކޮށް މިއޮތީ. ޝައުފާގެ ސަރވިސް ވެސް މިދިޔައީ ބޭރަށް. ސަހާ. މާޖިދާ. ލޯރެން ވަރަށް ބަލާލާފަ ބްލޮކު ނައްޓާފަ ޖެހި. އަދި ކުރިން އަޅުން ފާހަގަކުރިހެން ހަމަ ބޯޅަ މަޑުމަޑުން ހަމަ މިހާރު އުސްކުރޭ އެބަ. ސަމާ، ސަމާއަކީ ހަމަ ގައުމީ ޓީމަށް ހަމަ ނިސްބަތްވާ ކުޅުންތެރިއެއް މޯލްޑިވިއަންގެ ޖާސީ ނަމްބަރު 8. މާޖިދާ ވަރަށް ރީތި ސަރވިސް. ލީން. ޖޯސްނާ. ޝައްފަ. މަޑުމަޑުން ބްލޮކް މަތި ވައްޓާލަން އުޅުނީ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އެގޮތަށް ލީން ކަހަލަ އިސްކޮޅުން ދިގު ހުނަރު ހުރި ކުޅުންތެރިޔަކު އަރާ އޮއްވާ އެހެން މަސައްކަތް ކުރުމަކީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެކޭ. ދެންމެވެސް ހަމަ އަތުގަ ޖެހިލާފަ ކޯޓް ތެރެއަށް ވެއްޓުނީ. ޖޯސްނާ. ލޯރެން. މަޑުމަޑުން ފޮނުވާލި. ލީން. އާދެ، ދެންމެ ޝައުފާ އިދިކޮޅު ކޯޓު ތެރޭ ދިޔަ ވެއްޓުނު ބޮނޑީގަ. ޝައްފަ ކޮންމެސް ވަރަކަށް ޝައްފަ. ފައި އެކޮޅަށް ދިޔަ ކަމަށް ރެފްރީ މި ނިންމީ. ޝައްފަ. އަދި މިފަހަރުވެސް ބްރެނާ ލީން އަރާ ބްލޮކް ކުރި. ނަތީޖާ އަނެއްކާވެސް 1 ޕޮއިންޓަށް ކައިރި މި ކުރީ. މިއާއެކީގަ މޯލްޑިވިއަނުން ޓައިމް އައުޓެއް މި ނެގީ. ނަތީޖާއަކީ 16-17. އަދި ލީންގެ ހަމަ ކައިރި ކައިރި ދެ ބްލޮކެއް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. އަދި ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ލީން މި. ބްރެނާ ލީން. އަދި އެމެރިކާގެ ކުޅުންތެރިޔާ ބްރެނާ ލީން. ޕޮލިސް ކްލަބުގަ ހުރި އިސްކޮޅުން އެންމެ ދިގު އެއް ކުޅުންތެރިޔާ. އަދި އަޅުމެންނަށް މި މެޗުގަސް ފެންނަ އެންމެ އިސްކޮޅުން ދިގު އެންމެ ކުޅުންތެރިޔާ މި. ދެން މޯލްޑިވިއަންއަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ އެވްރެޖް ޓީމެކޭ މޯލްޑިވިއަންއަކީ. ޓީމުގަ ތިބި ބޭރުގެ ކުޅުންތެރިންނަކީ ވެސް އިސްކޮޅުގެ މާބޮޑު ތަފާތުތަކެއް ހުރި ކުޅުންތެރިން ނޫންނަމަވެސް، އެހެންނަމަވެސް ހުނަރުގެ ގޮތުން ބަލާއިރު ވަރަށް ތަފާތު ކުޅުންތެރިންތަކެއް. ލޯރެން ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އަދި ޓަޗް އައުޓް. ވަރަށް ދެންމެ ރަނގަޅު. އަދި ޓަޗް އައުޓް. ޓަޗް އައުޓެއް މި ދިޔައީ. ލޯރެން ވަރަށް ބޮޑަށް ހަމަ ބަލާލާފަ އަތަށް މި ޖަހާލީ. ލޯރެން. ސަމާ. އާދެ، ދެންމެ އަޅުގަނޑު ދަންނަވާނީ މޯލްޑިވިއަންގެ ސައިޑުގަ އަދި ކޯޓުގަ އިން ބޯޅައެއްގެ ޓަޗް ކުރީ ލީން. ވަރަށް ބޮޑަށް. އަދި ރެފްރީގެ އެކަން މޫވްމަންޓަށް ބަލާއިރު ކެރީ ބޯޅައެއް ގޮތުގަ މި ދެއްކީ. ލީން. ބްލޮކުން ނައްޓާފަ ސީދާ ކޯޓުގެ ކަނަށް ޖަހާލި. 17-19. ޕޮލިސް ކްލަބް 17، މޯލްޑިވިއަން 19. ޖޫޒާން. ވަރަށް ރީތި ސަރވިސް. އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ފެނިގެން އެދިޔައީ މިޝަލް ކްރިސްޓިން އޭނަގެ ތަޖުރިބާއެއް. އަދި އެއްފަހަރު ބްލޮކް ކުރީ، ދެވަނަ ފަހަރަށް ސީދާ ބްލޮކަށް އެއްލި. ބްލޮކަށް ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔަ. ޖައްސާލާފަ އައުޓް މިކޮށްލީ. އަދި ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ 20 މިހާރު މޯލްޑިވިއަން. ޕޮލިސް 17. ސަމާ. ޖޯސްނާ. ބްރެނާ ލީން. ދެ ބްލޮކް ކުރި އެ ބޯޅަ ޝައުފާ. އަދި ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން ބްލޮކެއް ދެންމެ. މޯލްޑިވިއަން ޓީމުގަ އަޅުގަނޑު ދަންނަވާނީ ޝައުފާގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ނެގޭނެ. ޝައުފާއަކީ ގިނަ ބޯޅަތައް ހަމަ ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރާ ކުޅުންތެރިޔާ، ގައުމީ ޓީމުގަސް ކުޅެފަވާ ކުޅުންތެރިޔާ. މިހާރު ސްކޮޑުގަ ހިމެނޭ ކުޅުންތެރިޔާ. ސަމާގެ ސަރވިސް މާބޮޑަށް ބޭރަށް މިދިޔަ މިފަހަރު. ސަމާއަކީ އާންމު ގޮތެއްގަ ހަމަ ވަރަށް މޮޅަށް ފްލޯޓް ކުރާ ކުޅުންތެރިއެއް. ނަމަވެސް ތަންކޮޅެއް ބާރަށް މިދިޔަ މިފަހަރު. ޕޮލިސް ކްލަބްގެ ސަރވިސް. ލީން. މާޖިދާ އެ ބޯޅަ ނެގީ. މިފަހަރު ބޭރަށް ދާން އެ ބޯޅަ ދޫކޮށްލި ފަހަތުން ޖޯސްނާ. މިޝަލް ކްރިސްޓިން ވަރަށް ބަލާލާ ފޮނުވާލި. އަދި ޕޮލިސް ޓީމްގެ ވަރަށް މުހިއްމު ކުޅުންތެރިޔާ އަދި ލީން މި. ލީން މިހާރު ބެކް ކޯޓަށް މިދިޔައީ. ޝައްފަ. އަރީޝާ. ޖޫޒާން. ލީން އެ ބޯޅަ ފޮނުވާލި. ސަމާ. އަދި މިފަހަރުވެސް ބްލޮކްގަ ޖެހިފަ ބޭރަށް. މިޝަލް ކްރިސްޓިން. 23-18އިން ލީޑު ކުރަން މިދަނީ މޯލްޑިވިއަން. އަދި އަލްމުދިޝް ގައުމީ ވޮލީބޯޅަ ލީގުގެ އަންހެން ޑިވިޝަން އަދި ފަހު މެޗް. އަދި މޯލްޑިވިއަންގެ ސެޓަރު ސަމާ ވަރަށް ރަނގަޅަށް ހަމަ އަޅުގަނޑަށް ހަމަ އެބަ ފެނޭ ހަމަ ބޭރު ކުޅުންތެރިންގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހޯދަމުން ދާތަން. ކުޅުންތެރިންނަކީ ތަންކޮޅެއް ބޮޑަށް ޖަމްޕު ހައި ކުޅުންތެރިން ވީމަ ހަމަ ގިނަ ފަހަރަށް ހަމަ ބޯޅަތައް އުސްކޮށްލައިގެން އެ ކުޅުންތެރިންގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފޭތޯ ހަމަ ސެޓަރު ސަމާ މިދަނީ މަސައްކަތް ކުރަމުން މޯލްޑިވިއަން ޓީމު. އަދި ޕޮލިސް ކްލަބުން ޓައިމް އައުޓެއް ނެގީ ދެންމެ. އަދި މޯލްޑިވިއަން ޓީމަށް ބަލާ ހަމަ ހަތަރު ކުޅުންތެރިން، ގައުމީ ޓީމްގެ ހަތަރު ކުޅުންތެރިން މި ހިމެނެނީ. ދިވެހި ހަތަރު ކުޅުންތެރިން، ގައުމީ ޓީމަށް ނިސްބަތްވާ ހަތަރު ކުޅުންތެރިން. އަދި މޯލްޑިވިއަންގަ މާޖިދާ، ޝައުފާ، ޝައްފަ އަދި ސަމާ. ގައުމީ ޓީމްގެ ކުޅުންތެރިން. ހައްވަ މިފަހަރު އެންމެސް ނެޓްގަ ޖެހުނީ. ބޯޅަ ފޮނުވާލުމުގެ ކުރިން ހައްވަ ނެޓްގަ ޖެހިފަ އޮތީ. 24-18. ދެ ސެޓް ޕޮއިންޓް. ޝައްފަ. ހައްވަ ފޮނުވާލި ބޯޅަ ނެޓްގަ ޖެހުނު. ބޯޅަ ބޭރަށް މިދިޔަ ނެޓްގަ ޖެހިފަ. މިއާއެކީގަ މެޗްގެ ފުރަތަމަ ސެޓް 25-18ން މި ކާމިޔާބު ކުރީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ވަރުގަދަ ވާދައެއް ކޮށްފިއޭ. އެންމެސް ސެޓްގެ ފަހު ވަގުތުކޮޅު ޕޮލިސް ކްލަބަށް ހިފަހައްޓާ ނުލެވި ގިނަ ޕޮއިންޓްތަކެއް ގެއްލިގެން މިދިޔައީ. ޝަފް، ކިހިނެއް ވާނެބާ؟ މި ކުރިއަށް މިއޮތީ ދެވަނަ ސެޓް. ޕޮލިސް ކްލަބްގަ ވަރަށް ތަޖުރިބާކާރު ކޯޗިން ޓީމެއް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހާއްސަކޮށް ނަދީމް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއާއެކީގަ ހަމަ މައުމޫން އޭނައަކީ މިވަގުތު އަޅުގަނޑު ދަންނަވާނެ ހަމަ މި ކޯޓުގަ ހަމަ ކޯޗްކަން ކޮށްދެމުން އަންނަ ކޯޗުންގެ ތެރޭގަ ކުރިއަރަމުން އަންނަ އެއް ކޯޗެއް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ޕޮލިސް ކްލަބަށް ކޯޗުންގެ އިރުޝާދު ހޯދާ ކަމުގަ ވާނަމަ، މިވަގުތު ރާއްޖޭން ލިބޭނެ އެންމެ ރަނގަޅު އިރުޝާދު ޕޮލިސް ޓީމަށް މި ކުޅުންތެރިންނަށް ލިބިގެންދާނެ. އަދި ހަމަ އެންމެ ރަނގަޅު ހަމަ ކޯޗިން ހަމަ ސްކޮޑު އެބަ ހިމެނޭ. ގާތްގަނޑަކަށް ބުނާނަމަ އަޅުމެންނަށް އެބަ ފެނޭ ސުހާނާ ވެސް. ސުހާނާއަކީ ރާއްޖޭގެ ހަމަ ލެވަލް 1ގެ ހަމަ ކޯޗެއް. އަންހެން ކޯޗުންގެ ތެރެއިން މަދު ކޯޗުންގެ ތެރެއިން ސުހާނާ ވެސް ހަމަ އެބަ ހިމެނޭ. ހަމަ އަޅުން ބޮޑަށް ގަބޫލު ކުރެވޭނީ ދެންމެ ހަމަ އަދި ސޮލިހު ހަމަ އެ ބުނިހެން ހަމަ ޕޮލިސް ޓީމަށް ކޯޗިންގެ އެއްވެސް ކަހަލަ އުނދަގުލެއް ކުރިމަތި ނުވާނެ ކަމަށް. އަބަދުވެސް ހަމަ ފުދޭވަރަކަށް ހަމަ އޮޕްޝަންތައް އެބައޮތް. ބެންޗަށް ބަލާއިރު ބެންޗުގެ ހަމަ ރަނގަޅު ކުޅުންތެރިން ޕޮލިސް ޓީމްގެ އެބަ ހިމެނޭ. ހަމަ ކޮންމެ ވަގުތަކުވެސް ހަމަ ނަތީޖާ ބަދަލުކޮށްލުމުގެ ގާބިލްކަން ހަމަ ޕޮލިސް ޓީމަށް ލިބިގެން ވޭ. އަދި މެޗްގެ ފުރަތަމަ ސެޓް 25-18 މި ކާމިޔާބު ކުރީ މޯލްޑިވިއަން. އަދި މި މެޗަށް ޕޮލިސް ޓީމް، މި ސެޓަށް ޕޮލިސް ޓީމް ނުކުންނައިރު ޕޮލިސް ޓީމް ބޮޑަށް ހަމަ ބްލޮކް ރަނގަޅުކޮށްލާ ޑިފެންސަށް ބޮޑަށް އިސްކަން ދީފި ކަމަށް ހަމަ ރަނގަޅު ހަމަ އެޓޭކެއް ނޫނީ ރަނގަޅު ހަމަ ކުޅުމެއް އަޅުމެންނަށް ހަމަ ފެނިގެން ދާނެ. އަޅުން ކުރިންވެސް ފާހަގަކުރިހެން މިރޭގެ މި މެޗް ސީދާ ތިން ސެޓުން މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ކާމިޔާބުކޮށްފި ކަމުގަ ވާނަމަ، ލީގުގެ ދެވަނަ އެ ޓީމަށް ލިބިގެންދާނީ، ޕޮލިސް ކްލަބަށް ލިބިގެންދާނީ ތިންވަނަ. އެއާއެކީގަ ލީގު ކާމިޔާބު ކުރުމުގެ ހުރިހާ ފުރުސަތެއް ލިބިގެންދާނީ ފޯމްލަކު މިސްކިތްމަގު އެންމެންގެ ގުޅުމަށް. އަޅުން ދަންނަވާނީ މިވަގުތު އަދި މެޗް ބަލަން މިސްކިތްމަގު އެންމެން ގުޅުން ތިބޭނީ ހަމަ ވަރަށް ފޯރީގެ. އަދި މިސްކިތްމަގުގެ ނުވަތަ ފޯމްލަކުގެ ސަޕޯޓުން ތިބޭނީ ހަމަ ކެތްމަދުވެފަ މި މެޗްގެ ނަތީޖާ ނިމިގެން ދާނެ ގޮތަކަށް. މިސްކިތްމަގު އެންމެން ގުޅުން މި މުބާރާތަށް ތައްޔާރުވީ އަޅުން ދަންނަވާނެ ހަމަ ވަރަށް ވަރުގަދަ ޓީމެއް ގޮތުގެ. ބޭރުގެ ކޯޗަކާ އެކީގަ އަދި ބޭރުގެ ކުޅުންތެރިން ވެސް އެ ޓީމްގަ ހިމެނިގެން ވަރުގަދަ ޓީމެއް ގޮތުގަ މިސްކިތްމަގު ނިކުތީ. އެއާއެކީގަ 9 ޕޮއިންޓް ހަމަކޮށްފަ މިއޮތީ މިސްކިތްމަގު ވެސް އަދި ޕޮލިސް ކްލަބް ވެސް. އެހެންކަމުން މިރޭގެ މި މެޗް މޯލްޑިވިއަން ކާމިޔާބުކޮށްފި ކަމުގަ ވާނަމަ މިސްކިތްމަގަށް ލިބޭނެ. އެހެންވެސް މިރޭގެ މި މެޗް ޕޮލިސް އަދި ފަސް ސެޓަށް ނުގޮސް ކާމިޔާބުކޮށްފި ކަމުގަ ވާނަމަ، އަދި ޕޮލިހަށް ވެސް ފުރުސަތެއް އެބައޮތް. މެޗްގެ ދެވަނަ ސެޓް. ލީގެއް މިހާ ވާދަވެރި ވާނީ މިހާކަން ހާވަރު ސޯދިގަން. އަދި ތިން ޓީމެއް ބޭރުގެ އެއް ޓީމް އޮވެގެން ތިން ޓީމަށް ފުރުސަތެއް އެބައޮތް ލީގު ހޯދުމުގެ. މެޗް ދެ ޓީމެއް ކުޅެމުންދާއިރު، މެޗް ނުކުޅެ އޮތް ޓީމަށް ފުރުސަތު ބޮޑު. މިފަހަރު ޖޫޒާން. ވަރަށް އިސްކޮޅުން ކުރު ކުޅުންތެރި، އެހެންނަމަވެސް ވަރަށް ރީތިކޮށް ވައްޓާލަން ފެނިގެން މިދިޔަ. ޖޫޒާންއަކީ އަޅުން ދަންނަވާނީ ވަރަށް ސިކުނޑި ރަނގަޅު މޮޅު ކުޅުންތެރިއެކޭ. ގައުމީ ޓީމްގަ ހުރި އަޅުން ދަންނަވާނީ މިވަގުތު ހުރި އެންމެ ރަނގަޅު އެއް ސެޓަރެއް. ޕޮލިސް ކްލަބްގެ ސަރވިސް. ހައްވާ. ސިލްމާ. ލޯރެން. ޖޯސްނާ ފޮނުވާލި ބޯޅަ ފަހަތު މާޖިދާ ގަޔަށް ޖެހިފަ ބޭރަށް މިދިޔައީ. ޕޮލިސް ކްލަބް 2، މޯލްޑިވިއަންއަކަށް އަދި ޕޮއިންޓެއް ނުލިބޭ. އަދި ޖޫސާން ހަމަ ބޮޑަށް ހަމަ ބަލާލާ ބޯޅަ ހަމަ ވިޔަސް ބޮޑަށް ޕޮލިސްގެ ފަޅީގަ ބައިންދަން ހުސްކޮށްލާއިރު ކަމަށް ވަންޏާ ހަމަ ކޮންމެ ކުޅުންތެރިއެއްގެ ހަމަ މޮޅުކަން އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މިފަހަރު ޝައްފަ ވަރަށް މަޑުމަޑުން ދެ ބްލޮކްގަ ޖެހިފަ ކޯޓް މެދަށް ވެއްޓިގެން އަދި މޯލްޑިވިއަން ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ. ބްލޮކަށް އެރީ ދެންމެ ސަހާ، ސަހާއަކީ އާއްމު ގޮތެއްގަ މަޑުން އެގޮތަށް ދޭ ގިނަ ބޯޅަތަކުގެ އެޑްވާންޓޭޖް ނަގާ ކުޅުންތެރި. ޖޫޒާން، ލޯރެން، މިޝަލް ބްރިޓްނީ. ފޮނުވާލި ބޯޅަ މަޑުމަޑުން ބްލޮކް މަތިން ވައްޓާލި. 2-2. އަދި ކްރިސްޓިނާގެ އެޑްވާންޓޭޖަކީ ކްރިސްޓިނާ ޕޮލިސް ފަޅިން އަރާ ދެ ކުޅުންތެރިންނަކީ ކްރިސްޓިނާ ވުރެ އިސްކޮޅުން ތަންކޮޅެއް ކުރު ދެ ކުޅުންތެރިންނަށް ވުން. ދެންމެ އަޅުމެންނަށް ފެނިގެން މިދިޔަ ވަރަށް ރީތިކޮށް ހަމަ ބޯމަތިން ވައްޓާލިތަން. ޖަމްޕަށް ބަލާއިރުގަ ވަރަށް ޖަމްޕު ހައި ދެ ކުޅުންތެރިން މި ހިމެނޭ މޯލްޑިވިއަން ޓީމްގެ. ބިދޭސީ ދެ ކުޅުންތެރިން ވެސް. ލޯރެން، ޖުޒާން، ޖޯސްނާ. ޖަމްޕް ހައި ކުޅުންތެރިއެއް މިފަހަރު ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔަ. މިޝަލް ކްރިސްޓިން ބްލޮކް ކުރި އެހެންނަމަވެސް ބޭރަށް މިދިޔައީ. ނަތީޖާއަކީ 3-3. ޕޮލިސް ކްލަބްގެ ސަރވިސް ހައްވާ ސަހާ. ސަހާ. ސަހާގެ ސަރވިސް މިދިޔަ ބޭރަށް. ސަމާ. އަދި ޕޮލިސް ކްލަބް އަދި ރޮޓޭޝަން ފޯލްޓް. އަދި ރޮޓޭޝަން ފޯލްޓެއް ޕޮލިސް ކްލަބް. ނަތީޖާއަކީ މޯލްޑިވިއަން 5، ޕޮލިސް ކްލަބް 3. މޯލްޑިވިއަންގެ ސަރވިސް. ސަމާ. މިފަހަރު ހައްވަ ބޯޅަ ބޭރަށް ދާން ދޫކޮށްލީ އެހެންނަމަވެސް ޓީމްގެ ލިބަރޯ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. މުއިނާ. ސަމާ ވަރަށް ބާރު ސަރވިސްތަކެއް މި ކުރަނީ. ޖޫޒާން، ލީން. ފަހަރު ޝައްފާ. ޝައްފާ މަޑުމަޑުން ވައްޓާލަން އުޅުނީ. ލީން. ބްލޮކަށް ޖެހިފަ ބޭރަށް މިދިޔައީ. ޖޯސްނާ. ސަމާ. ޝައްފާ. އަރީޝާ ވަރަށް ބަލާލާފަ ހަމަ ބްލޮކަށް ޖައްސާފަ ކޯޓު ތެރެއަށް. ޝައުފާ އެރި ބްލޮކް ކުރަން. ނަތީޖާއަކީ 5-6. ޕޮލިސް ކްލަބް 5، މޯލްޑިވިއަން 6. ސަރވިސް ކުރަނީ ޖޯސްނާ. ވަރަށް ރީތި ސަރވިސްއެއް. މިފަހަރު ޖޫޒާން. ޝައުފާޔާ ސަމާޔާ ދެ ކުޅުންތެރިން އަޅުގަނޑު ދަންނަވާނީ ވިސްނާނުލާ ތިއްބާ ދެންމެ ހަމަ ކޯޓު ނެޓް ކައިރިއަށް މި ބޯޅަ މި ވައްޓާލީ. ޕޮއިންޓް އެއްވަރު މިވީ 6-6 ދެ ޓީމް ވެސް. ޖޯސްނާ. ސަމާ. ބާރު އެޓޭކެއް ނަމަވެސް މިފަހަރު ލީން އެ ބޯޅަ ބްލޮކް ކުރި. މިޝަލް ކްރިސްޓިން. އަދި ވަރަށް މޮޅު ބްލޮކެއް ދެންމެ ފެނިގެން މިދިޔައީ ބްރެނަ ލީންގެ. ޖޯސްނާ. ކްރިސްޓިން ބަލާލާ ބްލޮކުން ނައްޓާފަ އެތެރެއަށް ޖެހި. ކުޑަފަޅިއަށް މިފަހަރު މި ޖަހާލި. އަދި ވަރަށް ހަލުވި ދެ ކުޅުންތެރިން މޯލްޑިވިއަންގެ މިތިބަ އަޅުގަނޑު ދަންނަވާނީ ބޭރު ދެ ކުޅުންތެރިންނަކީ. ވަރަށް މޫވްމަންޓްތައް އަވަސް ދެ ކުޅުންތެރިން. އަދި ހަމަ ފުދޭވަރަކަށް ހަމަ އިންޑިވިޖުއަލް ސްކިލް ވަރަށް ރަނގަޅު ދެ ކުޅުންތެރިން ހަމަ. ލީން. އެންމެ ފަހަރު ބްލޮކް ޖެހިފަ މިދިޔަ ބޭރަށް. ނަތީޖާއަކީ 8-7، ޕޮލިސް ކްލަބް 8، މޯލްޑިވިއަން 7. ޖޫޒަން. މަޑުމަޑުން އެ ބޯޅަ ފޮނުވާލި. މިފަހަރު ނެޓް މައްޗަށް އެ ބޯޅަ ދެވުނީ. އޭގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް މިޝަލް ކްރިސްޓިން ނެގި. އަދި އަނެއްކާސް މިއޮތީ ހަމަ ދެ ޓީމް އެއްވަރު 8-8. ކްރިސްޓިން. ބްރެނާލިން. މާޖިދާ. އަދި ކުރިން. އަދި ލީން ދެންމެ ނެޓުގަ ޖެހުނު ކަމަށް. ނަތީޖާއަކީ 9-8. މޯލްޑިވިއަން 9، ޕޮލިސް ކްލަބް 8. އަދި ވަރަށް ހަމަހަމަކޮށް މިދަނީ. ފުރަތަމަ ސެޓު ވެސް ހަމަ ގާތްގަނޑަކަށް މިކަހަލަ ގޮތަކަށް ދިޔަ. އެންނަމެސް މިފަހަރު ބަލާލާ ބްލޮކް މަތިން ސީދާ ކޯޓް މެދަށް ބްރެނާލިން. ސަމާ މަސައްކަތް ކުރި، އެހެންނަމަވެސް ކޯޓް ތެރެއަށް ބޯޅަ ވެއްޓުނީ. ލީން. ސަމާ. މަޑުމަޑުން އެ ބޯޅަ ދެވުނީ ދެން. ޖޫޒާން. ފަހަރު ހައްވަ ޖެހި ބޯޅަ ނެޓްގަ ޖެހިފަ ޕޮލިސް ކްލަބްގެ ކޯޓް ތެރެއަށް ވެއްޓުނީ. 10-9. މޯލްޑިވިއަންގެ ސަރވިސް. ޝައުފާގެ ސަރވިސް. ޕޮލިސް ކްލަބްގެ ސަރވިސް. އަރީޝާ. މިފަހަރުވެސް ރަނގަޅަށް ރިސީވް ނުވެ ބޯޅަ ގެއްލިގެން މިދިޔަ. 11-10، ޕޮލިސް ކްލަބް 11، މޯލްޑިވިއަން 10. އަރީޝާ. ޝައްފަ. ސަމާ ފޮނުވާލި. ހައްވަ. ބާރު ހަމަލާއެއް ހައްވަގެ. ހައްވަގެ ވަރަށް ބާރު އެޓޭކެއް. ޖޫޒާން ހަމަ ދަންނަވާނީ ޓީމް ލައްވާ ކުޅުވުމުގެ އޭނަ ވަރަށް މުހިއްމު ރޯލެއް މިރޭ އެބަ އަދާކުރޭ. އަރީޝާ. މިފަހަރުވެސް ނެޓްގަ ބޯޅަ ޖެހުނު. އަދި ނެޓްގަ އޭގެ ކުރިން ސަމާވެސް އިނީ ޖެހިފަ. އެކަމް ޕޮއިންޓް މި ލިބުނީ ޕޮލިސް ކްލަބަށް. 13-10. މިހާ ހިސާބުން ޕޮލިސް ކްލަބުން މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. އަދި މޯލްޑިވިއަން. އަދި ޕޮލިސް ކްލަބްގެ ސަޕޯޓަރުންގެ އަޑު އަޅުން ކުރިންވެސް ފާހަގަކުރިހެން ވަރަށް ގަދަކޮށް މިރޭ މި ފެންނަނީ. ފަހު މެޗަށް ވުމާއެކު. އެންނަމެސް އަރީޝާގެ ސަރވިސް މިފަހަރު މިދިޔައީ ބޭރަށް. މާޖިދާ. ބާރު ސަރވިސް އެންނަމެސް ބޭރަށް މިދިޔަ. 14-11. ހައްވަ. ސިލްމާ. ޝައްފަ. ޖޯސްނާ. ވަރަށް ރަނގަޅު ޑިފެންސެއް ފަހަރު މާޖިދަށް. ލޯރެން. ޖޯސްނާ. ލޯރެން ބްލޮކް ޖައްސާ ފޮނުވާލި ފަހަތުން ހައްވަ ނެގި. ލީން. ޖޯސްނާ މަޑުމަޑު. ލޯރެން. އަދި ވަރަށް ދިގު ރެލީއެއް ކުރިއަށް މިދަނީ. ޖޯސްނާ. އަދި މިފަހަރު ބްލޮކް ޖެހިފަ ކޯޓް ތެރެ މި ވެއްޓުނީ. ބްރިޓަންގެ ލޯރެން. ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ. ނަތީޖާއަކީ 12-14، މޯލްޑިވިއަން 12، ޕޮލިސް ކްލަބް 14. ބްރިޓްނީ ލޯރެން. ޖޯސްނާ، ނެޓް ބްލޮކް. 13-14. ލޯރެން. އަރީޝާ. ޖޯސްނާ. އެފަހަރު ސިލްމާ. ބޯޅަ ޖައްސާލި ގޮތުން އަދި ކޯޓު ތެރެއަށް ބޯޅަ ވެއްޓުނީ. ސިލްމާއެކޭ އަޅުގަނޑު ދަންނަވާނީ އަދި ކޮލެޖް ވޮލީބޯޅަ މުބާރާތުގަ ވަރަށް މޮޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިއެކޭ. އަދި އަހްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލުން ތައާރަފްވި ކުޅުންތެރިޔާ ސިލްމާ މި. އަދި މިފަހަރު ހަމަ އަޅުގަނޑު ދަންނަވާނީ ލީން މެދުގަ ހުރީމަ އޭނަގެ އެޑްވާންޓޭޖެއް ޕޮލިސް ކްލަބަށް މި ލިބިގެން ދިޔައީ. ދެންވެސް މިޝަލް ކްރިސްޓިން އޭނަ މަޑުމަޑުން ބޯޅަ ވައްޓާލަން އުޅުނު. އެހެންނަމަވެސް ލީން ޖަމްޕް ކޮށްފަ އޮންނަ ވަގުތެއްގަ އެހެން ފޮނުވާލި އުޅުމަކީ އަޅުގަނޑު ދަންނަވާ ހަމަ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެކޭ. ޝުއަބް އެހެން ނޫންތޯ؟ ވަރަށް ހަމަ ގިނަ ފަހަރަށް އެޑްވާންޓޭޖް އެބަ ނަގާ ލީން. އަދި ލީނަކީ އިސްކޮޅުން ވަރަށް ދިގު ކުޅުންތެރި، ހަމަ ފުދޭވަރަކަށް ހަމަ އިންޓެލިޖެންޓް ކުޅެ، ލޯ ހުޅުވޭ ކުޅުންތެރި. އެހެން ހަމަ ބޯމަތިން ވައްޓާލުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ހަމަ ގާތްގަނޑަކަށް ދެތިން ބޯޅަ އަޅުގަނޑަށް ފެނިގެން މިހާރު ގޮއްސި. ދެން ހަމަ މަޑުމަޑުން ހަމަ ޑްރޮޕް ކޮށްލާތަން ހަމަ. ނަތީޖާއަކީ ޕޮލިސް ކްލަބް 17، މޯލްޑިވިއަން 13. މިފަހަރު ޒީނިޔާގެ ސަރވިސް ބޭރަށް ދިޔަ. 14-17. 3 ޕޮއިންޓްގެ ލީޑެއްގަ ޕޮލިސް ކްލަބް މިއޮތީ. ސަމާ. ޖޫޒާން. ލީން. ބާރު ސަރވިސް މިފަހަރު ބޭރަށްދާން އެ ބޯޅަ ދޫކޮށްލައިގެން ހުރި ލޯރެން. ޓޭޕްގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. 18-14. އަޅުގަނޑަށް ފެނުނީ ބްލޮކް މަތިން އެޓޭކް ކޮށްލިތަން. ޖޯސްނާ. ޝައްފަ. ފާރުސް ލީން އެ ބޯޅަ ބްލޮކް ކުރި. އަދި އޭނަ ކުރީގަ ހުރެއްޖެ ކޮންމެ ވަގުތެއްގަ ޕޮލިސް ކްލަބް ވަރަށް ރަނގަޅު ޕޮއިންޓްތަކެއް ހޯދަމުން މިދަނީ. އަނެއްކޮޅުން ފަހަތުގަ އޭނަ ޑިފެންސް ކުރަން ހުންނަ ގިނަ ފަހަރުތަކުގަ ވެސް ރަނގަޅު ބޯޅަތަކެއް އޭނަ ސަލާމަތް ކުރޭ. މިޝަލް ކްރިސްޓިން ޖޯސްނާގެ އަތުގަ ޖެހިފަ ކޯޓް ތެރެ ވެއްޓުނީ. 14-19. މޯލްޑިވިއަންގެ ސަރވިސް. ޝައްފަ. ހައްވަ އެ ބޯޅަ ބޭރަށް ދޫކޮށްލާ، ބޭރަށް ދާން ދޫކޮށްލާން ހުރެ ނަމަވެސް ކޯޓް ތެރޭގަ ޖެހިފަ ބޭރަށް މިދިޔަ. 16-19. އެހިސާބުން ޕޮލިސް ކްލަބުން ޓައިމް އައުޓެއް މި ނެގީ ކޯޗް މައުމޫރު. އަދި އޭގެ އިތުރުން ކޯޗް ނަދީމް ހަމަ މެދުކެނޑުމެއް ނެތި އިރުޝާދު ދެމުން މިދަނީ. އަދި މިރޭގެ މެޗްގެ މެޗް ޝަރަފުވެރި ކޮށްދެއްވުމަށްޓަކާ އަދި ޔޫތު މިނިސްޓަރ އިރުތިޝާމް އާދަމް އަދި މިނިސްޓަރ އޮފް ޖެންޑަރ އެންޑް ފެމިލީ އާމިނަތު ޒެނީޝާ އަދި އޭގެ އިތުރުން ޔޫތު މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ އަބްދުލް މުހުސިން ހަމީދު ވަޑައިގެން އެބަ އިންނެވި. އޭގެ އިތުރުން ދަންނަވާނީ އެސޯސިއޭޝަންގެ އެކްސްކޯ އަދި އޭގެ އިތުރުން މީގެ ކުރިން މި ކޯޓުގަ ދަންނަވާނީ ރާއްޖޭގެ އެންމެ މަތީ ފަންތީގަ ވޮލީ ކުޅެފަވާ އަދި ތަޖުރިބާކާރު ކުޅުންތެރިން އަދި ގިނަ މޫނުތަކެއް މިރޭގެ މި މެޗް ބަލާލުމަށްޓަކާ އަދި ސްޓޭޖް މަތިން އަޅުމެންނަށް އެބަ ފެންނަމުންދޭ. ކޯޗިންގެ އަދި އޭގެ އިތުރުން އަދި މިވަގުތު ވޮލީގަ ދަންނަވާނީ ތަރައްގީ އެކި ގޮތްގޮތުން މަސައްކަތް ކުރާ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ސްޓޭޖް މަތިން އަޅުމެންނަށް ފެންނަމުން އެބަދޭ. ލީން. ސަމާ. މާޖިދާ. ވަރަށް ބާރު ހަމަލާއެއް މާޖިދާ ބްލޮކަށް ޖެހިފަ ފަހަތުގަ އެ ބޯޅަ ނަގަން ހުރި ޖޯސްނާ. އޭނަގެ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. 17-19. މޯލްޑިވިއަން 17، ޕޮލިސް ކްލަބް 19. މަޑުމަޑުން އަޅުގަނޑު ދަންނަވާނީ ނަތީޖާގެ ފަރަގު ކުޑަވަމުން މިދަނީ. ޝައްފަ. ހައްވަ. އަރީޝާ. ފޮނުވާލި ބޯޅަ ޝައްފަގެ އަތުގަ ޖެހި ބޭރަށް މިދިޔައީ. 20-17. ކުރިން ފާހަގަކުރިހެން އަދި ލީގުގެ ފަހު މެޗު ބަލާލުމަށްޓަކާ އަދި ސްޕޯޓްސް މިނިސްޓަރ، އޭގެ އިތުރުން ޖެންޑަ މިނިސްޓަރ އަދި ސްޕޯޓްސް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ ވަޑައިގެން އެބަ އިންނެވި. މިފަހަރު މިޝާލް ކްރިސްޓިން ފޮނުވާލަން އުޅުނު ބޯޅަ ނެޓްގަ ޖެހިފަ ގެއްލިގެން މިދިޔައީ. 21-17. ޖޫޒާން. ޖޫޒާންގެ ސަރވިސް ވެސް ނެޓްގަ ޖެހުނީ. ކްރިސްޓިން. ޖޫޒާން. ހައްވަ މިފަހަރު ފޮނުވާލި ބޯޅަ ނެޓްގަ ޖެހުނީ އަނެއްކާވެސް. އަދި ވަރަށް ކައިރި ކައިރީގަ ޕޮލިހުން ގާތްގަނޑަކަށް 2 ޕޮއިންޓެއްވަރު ގެއްލިގެން މިދިޔައީ. އަދި ވަރަށް މުހިއްމު ދަނޑިވަޅެއް މި ޕޮލިހަށް. ހައްވަ. ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. 22-19. މިހާ ހިސާބުން އަނެއްކާވެސް މޯލްޑިވިއަނުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި މޯލްޑިވިއަން ޓީމްގެ ބެންޗަށް ބަލާއިރު، ހެޑް ކޯޗަކީ މުހައްމަދު އިކްލީލް، އެސިސްޓެންޓް ކޯޗުން ގޮތުގަ އަދި މުނާ މުނީރު އަދި އިސްމާއިލް ޖިނާޒް. މުނާއަކީ މީގެ ކުރިން އަދި ގައުމީ ޓީމްގެ އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ މަސައްކަތް ކުރައްވާފަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ތަޖުރިބާކާރު އަންހެން ކޯޗެކޭ. އެހެންކަމުން މޯލްޑިވިއަންގެ ކޯޗިން ޓީމަކީ އަޅުގަނޑު ދަންނަވާނީ މި ޓީމުގަ އަޅުގަނޑު ދަންނަވާނީ މިތިބަ ކުޅުންތެރިންނަށް ވަރަށް ރަނގަޅު ހަމަ ކޯޗިން ޓީމެކޭ. އަދި ތިން ކޯޗަކު ހަމަ އެފްއައިވީބީ އެޕްރޫވް ތިން ކޯޗަކު އަޅުމެންނަށް ހަމަ މޯލްޑިވިއަން ބެންޗުން ވެސް އެބަ ފެނޭ. ބްރެނަލިން. ލޯރެން. މާޖިދާ. ލީން. ހައްވަ. ބްލޮކް ޖެހިފަ ދިޔައީ. މިޝާލް ކްރިސްޓިން. ސަމާ. މާޖިދާ މިފަހަރު ބަލާލާފަ ހަމަ ކޯޓުގެ ކަނަށް. ބްލޮކުން ވެސް ނައްޓާފަ. 20-22. މޯލްޑިވިއަން 20، ޕޮލިސް ކްލަބް 22. މޯލްޑިވިއަންގެ ސަރވިސް ޝައުފާ. ޝައުފާގެ ސަރވިސް ބޭރަށް ދިޔަ. އަދި ވަރަށް މުހިއްމު ވަގުތެއްގަ ޝައުފާ އަތުން ސަރވިސް ބޭރަށް މިދިޔައީ. އަރީޝާ. ލޯރެން. ޖޫޒާން. ހައްވަ. ފަހަތުން ސިލްމާ ނެގި އެ ބޯޅަ. މަޑުމަޑު މިފަހަރު ވައްޓާލި އެހެންނަމަވެސް ނެގި. ލީން. ލޯރެން. ބްލޮކަށް ޖައްސާފަ ބޭރަށް ފޮނުވާލި. ވަރަށް ގިނައިން އޭނަ ހަމަ އަޅުމެންނަށް މި މެޗުގަ ހަމަ ޖަހަމުންދާ ބޯޅައެއް މި ހަމަ ފެންނަ ހަމަ ވަރަށް ރަނގަޅަށް އެނގޭ ސީދާ ބްލޮކަށްކަން ޝުއައިބް ހަމަ އެ ބޯޅަ މި ޖަހަނީ ހަމަ އާންމު ގޮތެއް. ބޮޑަށް ހަމަ ވިން ކުރުމަށްޓަކާ، ޕޮއިންޓުގެ މުހިއްމުކަމަށްޓަކާ ހަމަ ބޮޑަށް ހަމަ އިތުރު ރިސްކެއް ނުނަގާން ވެގެން. ދެންމެ އަޅުމެންނަށް އެނގޭ ހަމަ ބަލާލާފަ އޭނަ ބްލޮކަށް ޖެހި ބޭރަށް ދާ ގޮތަށް. 21-23. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ޕޮލިސް ކްލަބަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް އެބައިނޭ މި ސެޓް ކާމިޔާބު ކުރަން. ޕޮލިސް ކްލަބް އެއްވަރެއް ކޮށްފި ކަމުގަ ވާނަމަ، ކުރިއަށް މިއޮތް 2 ޕޮއިންޓް އެ ޓީމަށް ކާމިޔާބު ނުކުރެވޭ އެއްވެސް ސަބަބެއް ނެތޭ ސެޓްގެ މިހާ ހިސާބަށް އައިއިރު. އަދި ގިނަ ކޯޗުން ހަމަ އަބަދުވެސް ހަމަ ޕޮއިންޓު 20އަށް އެރުމަށްފަހުގަ ބޮޑަށް ހަމަ ކުޅުންތެރިންނަށް ހަމަ ނަސޭހަތް ދޭނެ. ވީހާވެސް ބޮޑަށް ހަމަ ޔަގީން ކަމާއެކު ކުޅެން. އަދި ހާއްސަކޮށް ވާދަވެރިކޮށް ދާ މެޗެއްގަ، ސެޓެއްގަ. އަދި މޯލްޑިވިއަން 21، ޕޮލިސް ކްލަބް 23. މާޖިދާ. ޖޫޒާން. ޖޯލްސްނާ. ލީން އެ ބޯޅަ ފޮނުވާލި. ޗާންސް ބޯލް. ސިލްމާ. ލޯރެން. ވަރަށް ރީއްޗަށް ބަލާލާފަ. ފަހަތުގެ ބޯޅަ ނަގާނެ އެއްވެސް ކުޅުންތެރިޔަކު ދެންމެ ނެތް. ހުރިހާ ކުޅުންތެރިން ގާތްގަނޑަކަށް ހަމަ ކުރިއަށް ޖެހިލާގެން ދެންމެ ތިބީ. އާއްމުގޮތެއްގަ ލޯރެން ޖަހަން އަރާ ކޮންމެ ފަހަރަކު ހަމަ ހުރިހާ ކުޅުންތެރިން އޭނަ އެ ބޯޅަ މެދަށް ވައްޓާލާނެ ކަމަށް ކުރިއަށް ޖެހިލާގެން މި ތިބޭނެ. އޭގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ދެންމެ ނެގި. އަދި ކުޅުންސް އަޅުން ފުޅި ހަމަ ވަރަށް ބޮޑަށް ހަމަ ބަލާގެން އޭރަކު އިންނަ އެންމެ ރަނގަޅު ގޮތަކަށް ފާރަސް އެޓޭކް ކުރާ ލޯރެން. މޮޅު ކުޅުންތެރިއެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ޖާޒީ ނަމްބަރު 1، މެޗްގެ ނަތީޖާ ހަމަހަމަ މިވީ. ވަރަށް ގިނަ ވަގުތު މި ސެޓްގަ ލީޑު ކުރަމުން މިދިޔައީ ޕޮލިސް ކްލަބް. އާދެ، 23-23. މާޖިދާ، އޭނަގެ ބާރު ސަރވިސް. ޖޯލްސްނާ. ޝައްފަ. ޖޫޒާން އެ ބޯޅަ ނެގި. ހައްވަ. ބާރު ހަމަލާއެއް ހައްވަގެ. ދޮގަ ޖެހިފަ ކޯޓް ތެރޭ މި ވެއްޓުނީ. 24-23. ހައްވަގެ ތަޖުރިބާ މި ބޭނުންކުރީ އެންމެ މުހިއްމު ވަގުތުގަ. އަދި އެންމެ ޕޮއިންޓެއް މި ބޭނުންވަނީ ޕޮލިސް ޓީމް މި ސެޓް ކާމިޔާބު ކުރުމަށްޓަކާ. އަނދާނީ މި ސެޓްގަ ހަމަ ހައްވަ ހޯދައިދިން އެންމެ މުހިއްމު އެއް ޕޮއިންޓެއް މި. ލޯރެން. ލޯރެން ފޮނުވާލި ބޯޅަ ފަހަތުން ލީން އަތުގަ ޖެހި ކޯޓް މި ވެއްޓުނީ. 24-24. އަދި މޯލްޑިވިއަން ލިބޭނެ އެންމެ ބޮޑު އެއް އެޑްވާންޓޭޖަކީ ޕޮލިސް ޓީމްގެ ބްރީން ލީން ބެކް ކޯޓުގަ ހުރުން. ލީން އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އާއްމުގޮތެއްގަ އެކަހަލަ ގިނަ ބޯޅަތައް ސަލާމަތް ކުރާ ކުޅުންތެރިޔަކީ ބްރޭނާ ލީން. އެހެންނަމަވެސް މިފަހަރު އޭނަ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. 25-24. މޯލްޑިވިއަން 25، ޕޮލިސް ކްލަބް 24. ލޯރެން. ޖޯސްނާ ބޯޅަ ފޮނުވާލި. މާޖިދާ. ސަމާ. މިޝަލް ކްރިސްޓިން ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. 25-25. އާދެ، ދެންމެ މޯލްޑިވިއަނަށް ނިންމަން ލިބިފަ މިދިޔައީ. އަދި ޝުއައިބް ފާހަގަކުރެއްވިހެން މެޗެއް ލީގެއް ވާދަވެރިވެގެން ދާނީ ދެން ގާތްގަނޑަކަށް މިހާކަށް ވަރަށް. ދަންނަވާނީ މި ލީގުގަ ވާދަކުރި ހަމަ ކޮންމެ ޓީމަކީ ވެސް މި ލެވެލްގަ ކުޅެލާފަ ދިޔަ ޓީމްތަކެއް. ސަމާ. މިޝަލް ކްރިސްޓިން. މަޑުމަޑުން ކޯޓުގެ ފަހަތަށް ވައްޓާލި. އަދި ވަރަށް ބަލާލާފަ ދެންމެ ހަމަ އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ކްރިސްޓިން. 26-25. މެޗްގެ އެންމެ ފަހު ވަގުތު އާދެ ނަތީޖާ ހަމަހަމަކޮށް، އަދި ޕޮއިންޓަކަށް ފަހު ޕޮއިންޓެއް ނަގަމުން މޯލްޑިވިއަން ނިންމަން ލިބިފަ މި ސެޓް. ޖޫޒާން. ލީން. އެ ބޯޅަ ބްލޮކް ކޮށްފަ ނެގި. ޝައްފަ މަޑުމަޑުން ވައްޓާލަން އުޅުނީ. ޖޯސްނާ. ސަމާ. މިޝަލް ކްރިސްޓިން ފޮނުވާލި ބޯޅަ ދެ ފަހަތުން އަރީޝާގެ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. 27-25ން މި ސެޓް ކާމިޔާބު މިކުރީ އަނެއްކާވެސް. ވަރަށް ފޯރިގަދަ ކުޅުމެއް ކުޅުމަށްފަހުގަ ދެން މެޗް މިދިޔައީ. އަދި މިހާރު ނަތީޖާ މިދާގޮތުން އަޅުން ދަންނަވާނީ މިސްކިތްމަގު ވަރަށް ސެލެބްރޭޓް ކުރާނެ. ވަރަށް ބޮޑު އުއްމީދެއްގަ މިހާރު އެ ޓީމް އޮންނާނީ. އެއީ މިހެން މި ނަތީޖާ މިގޮތަށް ނިމޭކަމުގަ ވާނަމަ، ލީގް ޗެމްޕިއަންކަން ލިބިގެންދާނީ މިސްކިތްމަގު އެންމެންގެ ގުޅުމަށް. އެއާއެކީގަ މޯލްޑިވިއަން ލިބިގެންދާނީ އަދި މުބާރާތުގެ ދެވަނަ. އަދި ޕޮލިސް ކްލަބަށް ލިބިގެންދާނީ ތިންވަނަ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މޯލްޑިވިއަން ޓީމުގެ ބިދޭސީ ދެ ކުޅުންތެރިން، ބްރިޓްނީ ލައުރެން އަދި މައިކަލް ކްރިސްޓަން. އަދި ހަމަ ވަރަށް މޮޅު ކުޅުމެއް ދެ ކުޅުންތެރިންގެ ފަރާތުން ވެސް ފެނިގެން އެބަދޭ. އެގޮތުން ޕޮލިސް ޓީމަށް ބްރޭން ލީން ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ދެވަނަ ކުޅުންތެރި ޖޯސީ ޖޯލްސްޓަން އެހާ މެޗް ތެރެއަށް ވަދެފަ ހުންނަ ކުޅުންތެރިއެއް ގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގައެއް ނުކުރެވޭ. އަދި މިދިޔަ ސެޓުގަ ޕޮލިސް ޓީމް މޮޅުވާން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކަހަލަ ގޮތަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް ވަރަށް ބޮޑު ލީޑެއްގަ ހަމަ ޕޮލިސް ޓީމް އޮތްތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އަނެއްކޮޅުން، ކޯޗުން ހަމަ ވަރަށް ރަނގަޅަށް އިރުޝާދު ދެމުން މިދިޔަ އެހެންނޫންތޯ ޝުއައިބް؟ އާދެ، ހަމަ ކޯޗުންގެ ހަމަ ހުރިހާ ކަމެއް ހަމަ އަބަދުވެސް ހަމަ ކެނޑި ނޭޅި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މިތަނަށް ތިބޭއިރު ހަމަ ޕޮލިސް ޓީމަށް އިރުޝާދު ދެމުން ދާތަން. ހަމަ އެގޮތަށް މޯލްޑިވިއަނަށް ބަލާއިރު، މޯލްޑިވިއަން ތިބި ކޯޗުންނަށް ބަލާއިރު، ހަމަ ކޮންމެ ކޯޗަކުވެސް ހަމަ އެ ކޯޗެއްގެ ހަމަ މަސައްކަތް ހަމަ ކޮންމެ ކުޅުންތެރިއެއް ވަކިވަކިން ވެސް އެބަ އަދާކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އަލްމުދިޝް ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތުގެ ފަހު މެޗް ކުރިއަށް މިދަނީ. އަދި މެޗްގެ ތިންވަނަ ސެޓް ކުރިއަށް މިއޮތީ. ފުރަތަމަ ދެ ސެޓް މި ކާމިޔާބު ކުރީ މޯލްޑިވިއަން. މި ސެޓް މޯލްޑިވިއަން ކާމިޔާބު ކޮށްފިކަމުގަ ވާނަމަ މެޗް ނިމިގެންދާނެ. އެއާއެކީގަ ލީގު ޗެމްޕިއަންކަން ފޯމުލަކު މިސްކިތްމަގު އެމްއޭއެމް ގުޅުމަށް ލިބިގެންދާނެ. އަދި ޕޮލިހަށް ވަރަށް މުހިއްމު ސެޓެއް މި. ހަމަ އެގޮތަށް މޯލްޑިވިއަންސް މެޗް ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ސެޓެއް. ހަމަ ދެ ތިންވަނަ ސެޓަކީ ވަރަށް އުނދަގޫ ސެޓެއް. މުޅި ގޭމް ނޫނީ މުޅި މެޗު އެނބުރިގެން ދާ ހަމައެކަނި ޓާނިން ޕޮއިންޓަކަށް ގިނަ ބަޔަކު ފާހަގަކުރާ ހަމައެކަނި ސެޓަކީ ތިންވަނަ ސެޓު. ވަރަށް ބޮޑަށް އަޅުމެންނަށް މި ލީގުގެ އެ މަންޒަރު ފެނިގެން ހިނގައްޖެ ޝުއައިބް އެހެންނޫންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ހަމަ މިކަންތައް ހަމަ ފެނިގެން ދާނެ. ގިނަ ފަހަރަށް ދެ ސެޓު ގެނެވިފައިވާ ޓީމް ތަންކޮޅެއް ބޮޑަށް ރިލެކްސް މޯޑަށް އަންނަތަން އަޅުމެންނަށް ފެނިގެންދޭ. ބްރޭނާލިން ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ ނަމަވެސް، ބްލޮކަށް އެރި ކުޅުންތެރިޔާ ނެޓްގަ ޖެހިފަ އޮތީ. އެހެން ނަމަވެސް ދެ ސެޓުން ބަލިވެފަ ނޫނީ އޮންނަ ޓީމެއް ހިތްވަރު ތަންކޮޅެއް ބޮޑަށް ގަދަކޮށްފަ އާދާ ކުރުމަށް ފަހުގަ ދެން އަނެއްކާ އިތުރު ހިތްވަރަކާއެކު ނުކުންނަ ސެޓެއް ގޮތަށް އަޅުމެން ފާހަގަކުރެވިގެން ދަނީ ތިންވަނަ ސެޓު. ނަތީޖާއަކީ 1-1. ސަމާ. ލޯރެން. ވަރަށް ރަނގަޅު ބްލޮކެއް މިފަހަރު ލީން. ލީންއާ ޖޯސްނާއާ އަދި ބޭރުގެ ދެ ކުޅުންތެރިން ބްލޮކަށް އެރި. އަދި ލީންގެ ހަމަ ފުރިހަމަ އިސްކޮޅު އަޅުމެންނަށް އަބަދު ފެނިގެން މިދަނީ ބޭނުން ކުރަމުން ދާތަން. ޑިފެންސްގަ ވެސް، އެޓޭކްގަ ވެސް. ސަހާ. ޝައްފާ. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. ބްލޮކުން ނައްޓާފަ ކުޑަފަޅިއަށް ޖަހަން މަސައްކަތް ކުރި އެހެންނަމަވެސް ބޭރަށް ދިޔައީ. 3-1، ޕޮލިސް ކްލަބް 3، މޯލްޑިވިއަން 1. ޝައްފާ ފޮނުވާލި ބޯޅަ މާ ބާރެއް ނެތް މަޑުމަޑުން ދިޔަ. ޖޫޒާން. ލޯރެން މަޑުމަޑުން ވައްޓާލި. އާދެ، އެ ބޯޅަ ވަރަށް ރަނގަޅަށް އަރީޝާ ނަގަން ވެސް ނެގޭނެ ވެސް ނެޓްގަ ޖެހިފަ ގެއްލިގެން މިދިޔަ. ބްރިޓަނީ ލޯރެން. ލީން. ޝައްފާ. ޖޯސްނާ. ވަރަށް ރަނގަޅު ބްލޮކެއް އެހެންނަމަވެސް ބޭރަށް މިދިޔައީ. ކްރިސްޓިން. 4-2. ޕޮލިސް ކްލަބް 4، މޯލްޑިވިއަން 2. އަދި ޖޯސްނާގެ ސަރވިސް މިދިޔައީ ނެޓަށް. ޖޯޖީ ޖޯސްނާ. މޯލްޑިވިއަންގެ ސަރވިސް. ސަމާ. މިފަހަރު މާޖިދާގެ އަތުގަ ޖެހިފަ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ވަރަށް ރަނގަޅު އެޓޭކެއް އަރީޝާ. ކޯޓުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ޕޮލިސް ކްލަބް 6، މޯލްޑިވިއަން 3. އާދެ، މިކަހަލަ ގޮތަކަށް ދަންނަވާނީ މި ފަހުގެ ތާރީޚުގެ ޝުއައިބް ލީގެއް ނިމިގެން ދާ މި ފުރަތަމަ ފަހަރު ކަންނޭނގެ މިހާ ވާދަވެރިކޮށް. އެންމެ ފޯރިގަދަކޮށް ނޭވާ ހިފަހައްޓާލަން ޖެހޭ. އެންމެ ފަހު މެޗާ ހަމަޔަށް ނޭވާ ހިފަހައްޓާލަން ޖެހޭ. އަދި އެއްވެސް ޓީމަކަށް ޔަގީންކަމެއް އަނެއްހެނެއް ނެތް ސީދާ ތިމަންނަމެންނަށް ލީގު ލިބޭނެ ކަމުގެ. ޖޫޒާންގެ ސަރވިސް. ސަމާ. މިޝާލް ކްރިސްޓިން. 4-7. އަދި ލީޑް ކުރަމުން މިދަނީ ޕޮލިސް ކްލަބް. މޯލްޑިވިއަންގެ ސަރވިސް. ޝައްފަ. ޝައްފަގެ ސަރވިސް މިދިޔަ ބޭރަށް މިފަހަރު. 8-4. ޝަފް، ކުރިން ވެސް ހަމަ ލީޑް ހިފަހައްޓަމުން ދިޔަ ޕޮލިސް ކްލަބް ހަމަ ނިމިގެން ދިޔަ ސެޓްގަސް ގާތްގަނޑަކަށް 20 21 އާ ހިސާބަށް ދަންދެން ލީޑް ހިފަހައްޓަމުން ދިޔައީ ޕޮލިސް ކްލަބް. އެހެންނަމަވެސް އެންމެ ފަހު ވަގުތު ލީޑު ގެއްލި، ސެޓު ވެސް ގެއްލިގެން އެދިޔަ. މައިގަނޑު ގޮތެއް ކޮބާ ޕޮލިސް ކްލަބަށް އެ ދިމާވާ މައްސަލައަކީ؟ ޕޮލިސް ކްލަބް ބޮޑަށް ހަމަ މައިގަނޑު ގޮތެއް ދިމާވާ މައްސަލައަކީ ހަމަ ބޭރު ތިބި ބިދޭސީ ދެ ކުޅުންތެރިންގެ ޖަމްޕް ހައިވުމާ އެމީހުންގެ ހަމަ ސްކިލް ރަނގަޅުވުން. ފުދޭވަރެއްގެ ހަމަ ރަނގަޅަށް ހަމަ ނިންމާ ދެ ކުޅުންތެރިން އަޅުމެންނަށް މޯލްޑިވިއަން ޓީމުން ފެނިގެން މިދަނީ. އެހެނަސް ޕޮލިސް ޓީމަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ ބޮޑަށް މި ފެންނަ ހަމަ ބްރިންލީންގެ ކުޅުން. ދެން ހުރި ބިދޭސީ ކުޅުންތެރިޔާގެ އެހާ ފުރިހަމަ ކުޅުމެއް އަޅުމެންނަކަށް ފެންނާކަށެއް ނުފެނޭ. ފަހަރު ލޯރެން ފޮނުވާލި ބޯޅަ ނެޓްގަ ޖެހުން. 9-5. އަދިވެސް ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް ކްލަބް. އަރީޝާ. ބާރު ސަރވިސެއް އަރީޝާގެ، މާޖިދާ އަތުގަ ޖެހިފަ ދިޔަ. އަދި ހަމަ ވަރަށް ރަނގަޅު ލީޑެއްގަ ޕޮލިސް މިހާރު މިދި 5 ޕޮއިންޓުގެ ލީޑެއް. މި ލީޑު ވީހާސް ބޮޑަށް ޕޮލިސް ދަމަހައްޓައިގެން ވަންޏާ ހަމަ އުނދަގޫ ވެގެން ދާނެ މޯލްޑިވިއަނަށް. އަރީޝާ. މާޖިދާ މަޑުމަޑުން ފޮނުވާލި. ލީން. ވަރަށް ރަނގަޅަށް ބަލާލާ ބެކްކޯޓު ޕްލޭސް ކޮށްލީ މީ. ޝުއޭބް ފާހަގަކުރިހެން ވޮލީ މެޗެއްގަ އާއްމު ގޮތެއްގަ ދެ ސެޓް އެއް ޓީމެއް ކާމިޔާބު ކޮށްފި ކަމުގަ ވާނަމަ، ތިންވަނަ ސެޓް ވެގެންދާނެ ހަމަ ވަރަށް ވާދަވެރި ވަރުގަދަ މެޗަކަށް، ސެޓަކަށް. އެކަން އަޅުމެންނަށް މިހާރު މި ސެޓުގެ މިހާ ހިސާބަށް އައިރުވެސް ފެނިގެން ހިނގައްޖެ. ޕޮލިސް ކްލަބް މި ސެޓް ކާމިޔާބު ކުރަން ބޭނުންވެފަތީ މިންވަރު ވަރަށް ރަނގަޅަށް އެބަ ހާމަކޮށްދޭ. ވަރަށް ފަރުވާތެރިކަމާއެކީ އަޅުގަނޑު ދަންނަވާނެ މި ސެޓްގެ މިހާ ހިސާބަށް އައިރު ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިން އެބަ ކުޅެމުންދޭ. އަނެއްކޮޅުން މޯލްޑިވިއަން އަޅުގަނޑު ދަންނަވާނެ އެ ޓީމު ނިކުމެ މިއޮތީ ހަމަ ވަރަށް ބޮޑު ޕްރެޝަރަކާ އެކީގެ. ޔަގީނުން ވެސް ތިން ސެޓުން ކާމިޔާބުކޮށްފި ކަމުގަ ވާނަމަ، ލީގުގެ ދެވަނަ މޯލްޑިވިއަންއަށް ލިބިގެން ދާނެ. އަދި ހަމަ ވަރަށް ޖަމްޕް ހައި ކުޅުންތެރިންތަކެއް މި ހިމެނެނީ މޯލްޑިވިއަން ޓީމްގެ. އޭގެ އެ ދެ ކުޅުންތެރިންގެ ބޭނުން ވަރަށް ފުރިހަމަ ގޮތުގަ ސަމާ މޯލްޑިވިއަން ޓީމު ސެޓަރު ހޯދަމުން ދާތަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ވަރަށް ރަނގަޅަށް ހަމަ އުސްކޮށްލާފަ އެ ކުޅުންތެރިން ހަމަ ރަނގަޅަށް ޖަމްޕު ޖަހާލޭ ވަރަށް ހަމަ އެބަ ބޯޅަ އެބަ ބާންދާލޭ މަތީގަ. މިފަހަރު ލޯރެން އަދި ދެންމެ ރިސީވް ކުރި ބޯޅަ ނެޓް މައްޗަށް އެ ލޯރެން އެ ބޯޅަ އެއް ޝޮޓުން ފޮނުވާލި. 7-11. މޯލްޑިވިއަން 7، ޕޮލިސް ކްލަބް 11. ޝައުފާ. ޖޫޒާން. ލީން. ސަމާ. ލޯރެން. ލީން އެ ބޯޅަ ވަރަށް ރަނގަޅަށް މަސޭކޮށް ފޮނުވާލި. ލޯރެން. އަޅުގަނޑު ދަންނަވާނީ ބްރެނާލީން އޭނަ ފަހަތަށް ފޭބި ކަމުގަ ވީނަމަވެސް ވަރަށް ރަނގަޅަށް އަޅުގަނޑު އޭނަގެ ވޯކް ރޭޓް ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ. ބޯޅަތައް ސަލާމަތް ކުރުމަށް އޭނަ ކުރަމުންދާ މަސައްކަތް ރަނގަޅަށް ނެގުމަށްޓަކާ ޑިފެންސް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް ދެންމެ އަތުގަ ޖެހި ބޭރަށް މިދިޔައީ. ޝައުފާ. ޝައުފާގެ ސަރވިސް ބޭރަށް ދިޔައީ. 12-8. ހައްވަ. ލޯރެން. ޖޫޒާން. ޖޯސްނާ. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އަދި ޕޮލިސް ޓީމްގެ ބްރެންލީން ފަހަތަށް ފޭބުމަށްފަހުގަ ހަމަ ވަރަށް އުނދަގޫ ވެގެން އަޅުމެންނަށް ހަމަ ދާތަން މި ފެންނަނީ ނިންމުމުގަ ޕޮލިސް ޓީމް. މާޖިދާ. މާޖިދާގެ ސަރވިސް ބޭރަށް މިދިޔައީ. ސަހާ. ޝައްފަ އެ ބޯޅަ ފޮނުވާލި. ލީން. ދެންމެ ސިލްމާ އެ ބޯޅަ ވަރަށް މަސައްކަތްކޮށްފަ ނެގި. އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ހަމަ ވާހަކަ ނުދެކެވިގެންނޭ ޕޮލިސް ކްލަބަށް ޕޮއިންޓު ގެއްލިގެން އެދިޔައީ. ކޯޓުގެ މެދަށް ބޯޅަ މި ވެއްޓުނީ. 10-13. ބްރިޓަނީ ލައުރެން. މިފަހަރު ޓީމްގެ ލިބަރޯ. އަދި ވީހާވެސް ބޮޑަށް ޕޮލިސް ޓީމް ތަންކޮޅެއް ބޮޑަށް ހަމަޖެހިލާ ޑިފެންސް ތައްޔާރުވާން އެބަޖެހޭ. ހާއްސަކޮށް ސަރވިސް ރިސީވްގަ. ދެންވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ކުޅުންތެރިންގެ ހަމަ ކޯޑިނޭޝަން ކޮންމެސް ވަރަކަށް ޑައުން ވެގެން ދާތަން. ދެން މުއީނާގެ އަތުގަ ޖެހިފަ ދެންމެ ބޭރަށް މިދިޔަ ބޯޅަ. އާންމުގޮތެއްގަ ވަރަށް ރަނގަޅު ގިނަ ބޯޅަތަކެއް ނަގާ ކުޅުންތެރިއެއް މުއީނާއަކީ. އެހެންނަމަވެސް އަދި މުއީނާއަކީ ހަމަ ރާއްޖޭގަ އުފެދުނު ހަމަ ލިބަރޯ ކުޅުންތެރިން އެންމެ ހަމަ ދުވަސްވީ، އެންމެ ތަޖުރިބާކާރު އެއް ލިބަރޯ ޕޮލިސް ޓީމްގެ. ޕޮލިސް ޓީމަށް ބަލާއިރު ހަމަ ނަން މަޝްހޫރު ހަމަ މޮޅެތި ކުޅުންތެރިންތަކެއް، ދިވެހި ހަތަރު ކުޅުންތެރިޔަކު ޕޮލިސް ޓީމުގެ އެބަ ހިމެނޭ. ބްރިޓަނީ ލައުރެން، މުއީނާ، ލީން، މާޖިދާ އެ ބޯޅަ ނެގި. ޝައްފަ، ޖުޒާން، ލީން ބަލާލާފަ ބްލޮކުން ނައްޓާފަ. އާދެ، އެގޮތަށް ޖޫޒާން އެބަ ޖެހޭ ހަމަ ބޯޅަތަކެއް ހުސްކޮށްލަން ވީހާވެސް ބޮޑަށް ހަމަ ބްރޭންޑް ލައިންއަށް. އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ވީމަ ވީހާވެސް ބޮޑަށް ހަމަ ހައިކޮށް ކޮންޓެކްޓް ކުރެވޭނެ ގޮތަކަށް ރޭވިއްޖެ ކަމަށް ވަންޏާ މިއަށްވުރެ ރަނގަޅު ކުޅުމެއް އަދިވެސް ހަމަ ބްރޭންޑް ލައިންގެ ފަރާތުން އަޅުމެންނަށް ފެނިގެން ދާނެ. މިފަހަރު ބާރު ހަމަލާއެއް މިޝަލް ކްރިސްޓިން. އަދި 5 ޕޮއިންޓުގެ ލީޑު މިހާރު މިއޮތީ 2 ޕޮއިންޓަށް ކުޑަކޮށްފަ މޯލްޑިވިއަން. ސަމާ. މިފަހަރު ރިސީވް ނުވެ ބޯޅަ ގެއްލިގެން މިދިޔަ، އެ ބޯޅަ ނެގީ ހައްވަ. ތަންކޮޅެއް ނެޓާ ކައިރިވީ. އަރީޝާ ވަރަށް މަސައްކަތް ކުރޭ ނަމަވެސް. ސަމާޔަކީ ވަރަށް ބާރަށް ހަމަ ޖަމްޕް ހަމަ ފްލޯޓް ކުރާ ކުޅުންތެރިއެއް. ސަރވިސް ވަރަށް ބާރަށް ވަރަށް ދުރުގަ ހުރެފަ ހަމަ ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ހަމަ ދުރުގަ ހުރެ ކުރާ ސަރވިސްތައް ވަރަށް ބޮޑަށް ބޯޅަ މޫވް ވެގެން ދާނެ. ޑިފެންސް ކުރުމަށް ސަރވިސް ރިސީވް ކުރުމަށް އުނދަގޫތަކެއް ކުޅުންތެރިންނަށް ކުރިމަތިވާނެ. ލީން! ވަރަށް ރަނގަޅަށް މާޖިދާ އެ ބޯޅަ ނެގި. ޝައްފަ. މަޑުމަޑުން ޝައްފަ ފޮނުވާލި. ލީން! ދެންވެސް ވަރަށް ރަނގަޅަށް ސަމާ އެ ބޯޅަ ނެގި. އަރީޝާ. ފަހަތުން ލޯރެން. ޝައްފަ. ލީން! ދެ ބްލޮކަށް ޖެހިފަ ބޭރަށް ދިޔައީ. 15-13. ވަރަށް ގިނަ ވަގުތު ބޯޅަ ހިފެހެއްޓުމަށްފަހު ކާމިޔާބު މިކުރީ ޕޮލިސް ކްލަބުން. ބޯޅަ ނިންމާލުމުން ދެ ޓީމަށް ވެސް ފުރުސަތު ދެންމެ ލިބިގެން ހިނގައްޖެ ނަމަވެސް، ލީން އެ ބޯޅަ ކާމިޔާބު ކުރީ. ލައުރެން. ލީން. މެދުގަ އޭނަ ހަމަ މަޑުކޮށްލައިގެން ހުރެ ގިނަ ބޯޅަތައް ކާމިޔާބު ކުރަމުން މިދަނީ މިހާރު. 16-13އިން ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް ކްލަބް. ޖޫޒާން. ލޯރެން. ސަމާ އެ ބޯޅަ ދިނީ. މިޝަލް ކްރިސްޓިން މަޑުމަޑުން ފޮނުވާލި. އަރީޝާ. ސަމާ. ކްރިސްޓިން. ބަލާލާފަ ހަމަ ހުސްތަނަށް ފަހަތުގެ ބޯޅަ ނަގަން ހުރީ މުއިނާ އެކަނި. އެހެންނަމަވެސް މުއިނާގެ އަތުގަ ޖެހޭވަރަށް ވުރެ ތަންކޮޅެއް ދުރަށް ދިޔަ. މުއިނާ އަޅުގަނޑަށް ފެނިގެން މިދަނީ އެތެރެ ވަދެފަ އިންނަތަން. އެހެންނަމަވެސް ތަންކޮޅެއް ބޮޑަށް ބޭރަށް ނެއްޓި، ބްލޮކުން ނެއްޓިފަ އިންނަ ކަމަށް ގިނަ ބޯޅަތަކެއް މުއިނާ ހަމަ އަތުގަ ޖެހުން ހަމަ ވަރަށް ކައިރި. ޝައްފަ. ހައްވަ. ބާރު ހަމަލާއެއް ހައްވަގެ. ދެންމެ ލީން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ބޮޑަށް އެ ބޯޅަ ނެޓްގަ ޖެހޭނެ ކަމަށް ދޫކޮށްލީ. އެހެންނަމަވެސް، އަދި ޕޮލިސް ކްލަބްގެ ކޯޓް ތެރެއަށް މި ވެއްޓުނީ މަޑުމަޑު ނެޓްގަ ޖެހިލާ. 15-16. މޯލްޑިވިއަންގެ ސަރވިސް. ޝައްފަ. ލީން. މޮޅު ބްލޮކެއް މިފަހަރު މިޝަލް ކްރިސްޓިން. މިއާއެކީގަ ނަތީޖާ ހަމަހަމަވެގެން މިދިޔައީ 16-16. އަދި ކުރިން ސަލަމް ފާހަގަކުރަން ވަރަށް ބޮޑު ލީޑެއް އޮވެފަ މަޑުމަޑުން އަރާ މޯލްޑިވިއަން މި ހަމަކުރީ. މިޝަލް ކްރިސްޓިން ވަރަށް ސެލެބްރޭޓް ވެސް ކޮށްފި ދެންމެ. ޝައްފަ. ހައްވަ. ވަރަށް ރަނގަޅު އަދި ބާރު ހަމަލާއެއް ހައްވަގެ. އަދި ހައްވައަކީ ރާއްޖޭގެ ހުރި އެންމެ މޮޅު އެއް ސްޕައިކަރު. ވީހާވެސް ބޮޑަށް ހަމަ ހައްވަޔަށް މިވަގުތު ހަމަ ދިނުން ވަރަށް މުހިއްމު. ހާއްސަކޮށް ހަމަ ލީން ފަހަތުގަ ހުންނަ ވަގުތުގަ ހައްވަގެ ބޭނުން ޕޮލިސް ޓީމުން ހަމަ ކުރަން އެބަ ޖެހޭ. އަދި ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެންމެ. އައި ދެންމެ ޕޮލިސް ކްލަބްގެ ސައިޑުގަ ދެން އިން ބޯޅައިގަ އަތްލުމުގެ ސަބަބުން ޕޮއިންޓް ލިބިގެން. ސަމާ ބެކްކޯޓު ޕްލޭޔަރަކު އަރާ ބޯޅަޔާ ކުޅުމާ އެއްކޮށް އެދެއްކީ ރެފްރީ އެކޮޅަށް. ސަމާ. މިޝާލް ކްރިސްޓިން. ބަލާލާ ދެންމެ ސަމާ އޭނަ އާއްމުކޮށް ޖަހާ ތަނަށް ކަނަށް ޖެހި އެ ބޯޅަ ނަގަން ހުރި ލީން އަތުގެ ޖީބަށް ބޭރަށް ދިޔަ. ކުރިހެން ލޯރެން އަދި ކްރިސްޓިން މޯލްޑިވިއަން ޓީމުގެ ވަރަށް ހުނަރުވެރި ދެ ކުޅުންތެރިން. ކޮންމެ ވަގުތެއްގަސް ކޮންމެ ތަނަކަށް ވެސް ޕްލޭސް ކޮށްލާވަރުގެ ކުޅުންތެރިން. ދެންމެ ވަރަށް ރަނގަޅަށް ލިބިފައިން ބޯޅަ މޯލްޑިވިއަން ކުޅުންތެރިން. ރަނގަޅަށް އެ ބޯޅަ ސަލާމަތް ނުކުރެވި ގެއްލިގެން މިދިޔައީ. 19-18. އަދި 20-18. ފަހަރު ސައްވާ ބަލާލާ ފޮނުވާލެން ވެސް ބޭރަށް މިފަހަރު މިދިޔަ. ކުޑަފަޅިއަށް ބްލޮކު ނައްޓާ ފޮނުވާލަން އުޅުނީ. އަޅުންނަށް ހީވަނީ މޯލްޑިވިއަން ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް އެ މިހާރު ކުރަމުންދާ އަދި ފޮނުވާލަމުންދާ ބޯޅަތައް ވަރަށް ރަނގަޅަށް ރީޑު ކޮށްފިހެން. ކުޑަފަޅި ހަމަ އެއްބޮޑަކަށް އެއްގޮތެއް ހަމަ ޖާގަ ނުދީ ހަމަ މި އޮންނަނީ ފޮނުވާލާ ގިނަ ބޯޅަތައް ހަމަ ބޭރަށް މިދަނީ. އަދި މޯލްޑިވިއަން ޓީމަށް އެތުރުމުގެ ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޑިފެންސްގެ ފޯމޭޝަން އަތުރާލާފަ ތިބޭއިރު ހަމަ ގިނަ ކުޅުންތެރިން އެ ކުޅުންތެރިންގެ ހަމަ މަގާމުތަކުގަ ތިބޭ ކަހަލަ ގޮތަކަށް އަޅުމެން ހަމަ ރީތިކޮށް ސިފަވެގެން މިދަނީ. ޕޮލިސް ޓީމަށް ބަލާއިރު ކޮންމެސް ވަރެއްގެ ޑިފެންސްގެ ފޯމޭޝަންގަ ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް އެބަ ތިބި. އަދި 19-20. ޝައުފާގެ ސަރވިސް. ހައްވަ. ވަރަށް ރަނގަޅަށް މިޝާލް އެ ބޯޅަ ނެގި. ލޯރެން ނެޓް ކާރިއަށް ބަލާލާ ބްލޮކް މަތިން ވައްޓާލި. މިއަކީ ނަތީޖާ އެއްވަރު މިވި، ހަމަހަމަ މިވި، 20-20. އަދި 2 ޕޮއިންޓުގެ ލީޑެއް އިނުމަށްފަހުގަ އަރާ ހަމަހަމަ މި ކުރި އަނެއްކާވެސް ހަމަ މޯލްޑިވިއަން. ޝޯބް ހަމަ އެއްކަ އަޅުން ހަމަ ކުރިން ވެސް ހަމަ ފާހަގަކުރި ކަންތައް މިއައީ ގާތްގަނޑަކަށް ހަމަ މިހާ ހިސާބަށް އަންނައިރު ޕޮލިސް ކްލަބް ލީޑު ކުރަމުން އައީ ނިމިގެން ދިޔަ ސެޓްގަ ވެސް. އެހެންނަމަވެސް ހަމަ މިހާ ހިސާބަށް އަންނައިރު ވަރުބަލިކަން ބާ އަޅުމެންނަށް ފެނިގެން މިދަނީ ކުޅުންތެރިންގެ ފަރާތުން. އަދި ހަމަ ކުޅުންތެރިން ވީހާސް ބޮޑަށް އެބަ ޖެހޭ ހަމަ އެކްޓިވް ވާން. އަދި އަމްދުން އަދި 20އަށްވުރެ މައްޗަށް އެރުމާއެކު ކުޅުންތެރިންގެ މޯޓިވޭޝަން އަމިއްލައަށް ވެސް އެބަ ޖެހޭ ކުޅުންތެރިން ރިފްރެޝް ކުރަން. އަދި ނިމިގެން ދިޔަ ސެޓުގަސް ގާތްގަނޑަކަށް ދަންނަވާނެ ހަމަ މިހާ ހިސާބުންނޭ މޯލްޑިވިއަން ހަމަ އެއްވަރުކޮށް އަދި އޭގެ ފަހުން ލީޑު ވެސް ނެގި. އެހެންކަމުން ކޮންމެ ސެޓެއް ވެސް ނިމެން ކައިރިވެގެން އަންނައިރު ޕޮލިސް ކްލަބް އަޅުން ދަންނަވާނެ ކޮންމެސް މައްސަލަތަކެއް އެބަ ދިމާވޭ. މިފަހަރު އަނެއްކާވެސް ޝައުފާގެ ސަރވިސް އަރީޝާގެ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ލީޑް މި ލިބުނީ މޯލްޑިވިއަންއަށް. 21-20. ޝައުފާ ބާރު ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ޖޯސްނާ ފޮނުވާލި ބޯޅަ އެތެރޭގަ ޖެހިފަ ދިޔައީ. 21-21. އަދި ޖޯސްނާ ވެސް ހަމަ ރަނގަޅަށް ހަމަ ބޯޅަ އުސްކޮށްލައިފަ ދެވިއްޖެ ކަމަށް ވަންޏާ އޭނަ ވެސް ހަމަ އޭނަގެ ބޭނުން ހަމަ އެންމެ ފުރިހަމަ ގޮތުގަ އެބަ ކުރޭ. ލޯރެން! ވަރަށް ރީތި ދެންމެ. ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން އެޓޭކެއް. ކުއިކް އެޓޭކެއް، މޮޅު އެޓޭކެއް. އަދި ސަމާ، އަދި ޖާސީ ނަމްބަރު 1، އަދި ލޯރެން. ދެ ކުޅުންތެރިންގެ ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން އެޓޭކެއް އަޅުމެން ފެނިގެން މިދިޔަ. ޝުއައިބް ތި ފާހަގަކުރިން ސަމާގެ މޮޅުކަން ދެންމެ އަޅުމެންނަށް ވަރަށް ރަނގަޅަށް ފެނިގެންދޭ. އެ ބޯޅަ ސެޓް ކޮށްލުމުގަ ސަހާ ފޮނުވާލި. ސިލްމާ. ޝައްފަ. ފަހަތު މުއިނާ ނެގި. ޖޯސްނާ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. 23-21. އަދި 2 ޕޮއިންޓްގެ ލީޑަށް މި ޖެހިލީ ދާދި އެއްކަހަލަ ގޮތެއް އާދެ ޕޮލިސް ކްލަބަށް މިރޭ ދަންނަވާނީ މި ދިމާވި. ހަމަ ކޮންމެ ސެޓެއްގެސް މިހާ ހިސާބު މޯލްޑިވިއަން ލީޑް މި ނަގަނީ. މިފަހަރު ސައްވާ އަތުގަ ޖެހި ބޭރަށް ދާން ދިޔަ ބޯޅަ ޖޯސްނާ ގެނެ. މާޖިދާ. މިޝަލް ކްރިސްޓިން މަޑުމަޑުން ބްލޮކް މަތިން ވައްޓާލި. ޖޫޒާންއާ މުއިނާޔާ ދެ ކުޅުންތެރިން ނަގަން މަސައްކަތް ކުރި ނަމަވެސް ކޯޓް ތެރެއަށް ވެއްޓުނީ. 24-21. އާދެ، މިސްކިތް މަގަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މިއޮތީ. ޖޫޒާން. ސިލްމާ ވަރަށް ރަނގަޅަށް އެ ބޯޅަ ނެގި. ޝައްފަ. ޖޫޒާން. ލީން. ދެންމެ ސިލްމާ އެ ބޯޅަ ނެގި. ޝައްފަ. މަޑުމަޑުން ވައްޓާލި ޖޫޒާން. ހައްވަ. ސާމާ. ޝައްފަ އަނެއްކާ ސާމާ މަޑުމަޑުން. ލީން. ޖޯސްނާ. ލޯރެން. ލޯރެން! އަދި މިއާއެކީގަ މެޗް ނިމިގެން މިދިޔައީ. 25-21ން އާދެ ސީދާ ތިން ސެޓުން ޕޮލިސް ކްލަބްގެ މައްޗަށް މޯލްޑިވިއަން ކުރި މި ހޯދީ. މިއާއެކީގަ އަޅުގަނޑު ދަންނަވާނީ ލީގު ޗެމްޕިއަންކަން ލިބިގެން މިދިޔައީ މިސްކިތްމަގު އެންމެންގެ ގުޅުމަށޭ. އަޅުމެންގެ ޓީމުގެ ފަރާތުން މިސްކިތްމަގު ޓީމަށް ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. އަދި ލީގުގެ ދެވަނަ ލިބިގެން މިދިޔައީ މޯލްޑިވިއަންއަށް. ޕޮލިސް ކްލަބަށް ލިބިގެން މިދިޔައީ ތިންވަނަ. ރާއްޖޭގެ އަތޮޅަކަށް ނިސްބަތްވާ ޓީމަކަށް ލީގު ލިބިގެން ދިޔުން މީ ހަގީގަތުގަ ވޮލީއަށް އިތުރު ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމެއް ގޮތަށް އަޅުގަނޑު ދެކެން. އާދެ، އަޅުގަނޑު ދަންނަވާނީ މީ ގައުމީ ލީގުގަ ރާއްޖޭގެ އަތޮޅަކުން ނުވަތަ ރަށަކުން ބައިވެރި ޓީމްތަކުގެ ތެރެއިން އާދެ، މި ތަށި މާލެއިން ބޭރަށް ދިޔަ، ނުވަތަ މި ސަރަހައްދުން ބޭރަށް ދިޔަ އާދެ، ފުރަތަމަ ފަހަރެއް. އާދެ، ފޯމްލޮކް މިސްކިތްމަގު އެންމެންގެ ގުޅުން އަޅުގަނޑު ދަންނަވާނީ ހިސްޓްރީ މޭކް ކޮށްފިއޭ. ވަރުގަދަ ހުނަރުހުރި ކުޅުންތެރިންތަކާއެކީގަ މޮޅު ޓީމަކާއެކީގަ ނިކުމެ މިފަހަރު އަދި ގައުމީ ލީގު ކާމިޔާބު ކުރުން ވެގެން މިދިޔައީ އަޅުގަނޑު ދަންނަވާނީ ތާރީހީ ކަމަކަށޭ މިސްކިތްމަގު މިފަހަރު ކާމިޔާބު ކުރުމުން. އަދި ކުރިއަށް އޮންނާނީ ގައުމީ ލީގުގަ ވަނަވަނިދިޔަ ކުޅުންތެރިންނަށާ ޓީމްތަކަށް ތައްޓާ މެޑަލް އަދި ހަނދާނީ ލިޔުން ދިނުން. ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭ އެބައި ކުރިއަށް ދާނެ. އަދި ލީގު ޗެމްޕިއަންކަން މިސްކިތްމަގަށް، އަދި ލީގުގެ ދެވަނަ މޯލްޑިވިއަންއަށް، އަދި އޭގެ އިތުރުން ލީގުގެ ތިންވަނަ ލިބިގެން މިދިޔައީ ޕޮލިސް ކްލަބަށް. ސީދާ ކޮންސެޝަން. މެޗް ކާމިޔާބުކުރީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. އަދި ތިން ސެޓުން މެޗް ކާމިޔާބުކޮށް 9 ޕޮއިންޓް އަދި ފައިދާ 6 ސެޓް އަދި ފައިދާ 55 ޕޮއިންޓް ހޯދައިގެން ޗެމްޕިއަންކަން މިހޯދީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. އަލްމުދިޝް ޤައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ އަދި މިރޭގެ މި މެޗްގެ މޮޅު ކުޅުންތެރިޔާއަށް ބީއެމްއެލްގެ ޓްރޮފީއާ ހަދިޔާ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާސީ ނަމްބަރު 2 ވިޝާލް ކްރިސްޓިއަން. އަލްމުދިޝް ޤައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ ޑްރީމް ޓީމް. ޑްރީމް ޓީމްގައި ހިމެނޭ ކުޅުންތެރިންނަށް ބީއެމްއެލް ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން. މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ޖާސީ ނަމްބަރު 9 އާއިޝަތު މާޖިދާ. މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ޖާސީ ނަމްބަރު 11 އާއިޝަތު ޝައްފާ. ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރު 9 ހައްވާ ސަހާ. ފިސްޑާގެ ޖާސީ ނަމްބަރު 11 އައިމިނަތު ރާޝިދާ. ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރު 6 ހައްވާ ރާޝިދާ. ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރު 10 ފާތިމަ ޖޫޒާން ޒަރީރު. ޑްރީމް ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔާ، މިސްކިތްމަގު އެންމެން ގުޅުމުގެ ޖާސީ ނަމްބަރު 4 ފާތިމަތު ނިޔާޒާ. ޓީމަށް އެންމެ ފައިދާ ހޯދަދިން ކޯޗް، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ކޯޗް މުޙައްމަދު އިކްލީލް. 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ، ފިސްޑާގެ ޖާސީ ނަމްބަރު 18 އައިމިނަތު ރިޔާޝާ. 21 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ، ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރު 7 އާމިނަތު އަރީޝާ. އަލްމުދިޝް ޤައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ދިވެހި ކުޅުންތެރިޔާ، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6، ހައްވާ ރާޝިދާ. Best Foreign Player of the Tournament، މިސްކިތްމަގު އެމްއޭ ގުޅުން، ޖާޒީ ނަމްބަރު 6، ޕްރަތިބާ މާލީ. އަލްމުދިޝް ޤައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ ފެއާޕްލޭ ޓީމަށް ވީއޭއެމުން ދެއްވާ ތައްޓާ ހަނދާނީ ލިޔުން، ފުވައްމުލަކު މިސްކިތްމަގު އެންމެންގެ ގުޅުން. ޝުކުރިއްޔާ ޑެޕިއުޓީ މިނިސްޓަރ ޢަބްދުލް މުޙްސިން ޙަމީދު. އަލްމުދިޝް ޤައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ ދެވަނަ ޓީމަށާ އަދި ތިންވަނަ ޓީމަށް މެޑަލް ބައްސަވާދެއްވުމަށް މިނިސްޓަރ އޮފް ޖެންޑަރ އެންޑް ފެމިލީ އަލްފާޟިލާ އާމިނަތު ޒެނީޝާ ޝަރީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. މިނިސްޓަރ އާމިނަތު ޒެނީޝާ. އަލްމުދިޝް ޤައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ ތިންވަނަ ޓީމަށް ވީއޭއެމުން ދޭ ލޯ މެޑަލް އަދި ހަނދާނީ ލިޔުން، ޕޮލިސް ކްލަބް. އަލްމުދިޝް ގައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ ދެވަނަ ޓީމަށް ވިޔެމުންދޭ ރިހި މެޑަލް އަދި ހަނދާނީ ލިޔުން، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. ޝުކުރިއްޔާ މިނިސްޓަރ ޒެނީޝާ. އަލްމުދިޝް ގައުމީ އަންހެން ވޮލީބޯޅަ ލީގު ޗެމްޕިއަން ޓީމަށް ވީއޭއެމުން ދެއްވާ ޝީލްޑް، ރަން މެޑަލް އަދި ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އެދި މިނިސްޓަރ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސް އަލްފާޟިލާ އިރުތިޝާމް އާދަމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މިނިސްޓަރ އިރުތިޝާމް. އަލްމުދިޝް ގައުމީ އަންހެން ވޮލީބޯޅަ ލީގުގެ 2016 ވަނަ އަހަރުގެ ޗެމްޕިއަން ޓީމް، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް.